ఉంచండి దేవా. నీకు వందనాలు, స్తుతులు, స్తోత్రములు తండ్రి. అలాగే నాయన ఇదిగో తండ్రి నాయన నాయన తండ్రి ఇదిగో నిన్నటి దినము నాయన మరి చల్ల ఓపెన్ చేసి చూసినప్పుడు దేవా కాకినాడలో మీటింగ్లు జరుగుతున్నాయంట నాయన. నాయన వారు నాయన మరి సార్వత్రిక సంఘాన్ని అందరినీ కూడా ప్రార్థన చేయమని రిక్వెస్ట్ అడిగారు నాయన. వాతావరణం సక్రమంగా ఉండడానికి కరెంట్ విషయంలో కూడా దయ చూపించి అక్కడ నాయన ఎటువంటి సాతాను కూడా గలిబిడి చేయకుండా నాయన 2 దినములు నాయన మీటింగ్ సక్రంగా జరిగించడానికి కృప చూపించండి. ఇదిగో సార్వత్రిక సంఘం వారు ప్రార్థన చేశారు. మాకు ఇదిగో ఇలా జరిగింది నాయన, మీటింగ్ ఇలా జరిగిందని సాధించకపోవడానికి కృప చూపించండి. దేవానికి స్తోత్రములు తండ్రి. అలాగే నాయన జూమ్ కాల్ మీటింగ్ లో నాయన ఇదిగో నాయన ఎవరైతే వస్తున్నారో దేవా వారి ప్రతి ఒక్క అవసరత తీర్చి నాయన ఇదిగో నాయన ఈ రోజు నాయన త్వరగా రావడానికి ప్రతి ఒక్క బిడ్డకు కృప చూపించండి దేవా. అయ్యా మరి వారి నిద్రమత్తుల వలె ఉంటే నాయన వారిని మేలుకొల్పండి దేవా, వారిని లేపండి తండ్రి నాయన. మేము కూడా నాయన పగటి రాత్రి ఉదయకాల సమయంలో నాయన లేచి నాయనని స్థుతించాలని ఆరాధించాలని మనసున్నప్పటికీ దేవా మేము లెగిసేవారు కాదు తండ్రి. ఉదయకాల సమయ ప్రార్థన అసలు మాకు ఉండేది కాదు నాయన. అయ్యా నిద్ర మత్తుల వల్ల మేము పడుకొని ఉన్నప్పుడు దేవా మాకు మెలకువనిచ్చి ఇదిగో ఇలా ప్రార్థన చేయండి, ఇలా చేస్తే మనకు మంచిది, అందరికీ మంచిదని అందరి కొరకు ప్రార్థన చేయమని ప్రభా సేవకు ఎంతగానో ప్రయాసపడి తండ్రి. అయ్యా మాకైతే ఏ భారం లేదు, కానీ వీళ్ళకైతే అనేకమైన భారాలు ఉన్నాయి తండ్రి. నాయన రాత్రి అంతా ప్రార్థనలు పాల్గొన్నప్పటికీ దేవా వీరు నాయన ఎంతగానో సక్రమంగా ఉదయకాలమే లేచి నాయన మమ్మల్ని అందరినీ లేపుతూ నాయన ఇది ఎంతగానో ఈ బిడ్డలు నాయన సహాయం చేస్తున్నారు దేవా. అయ్యా ఇటుగా సహాయం చేసిన వీరికి నాయన నీ కృప చూపించి, నీ దయ చూపించి, నీ బలమైన హస్తాల కింద భద్రపరిచి ప్రతి ఒక్క సేవకులను కూడా నీ ఆధీనంలో ఉంచుకోమని నాయన ఈ చిన్ని ప్రార్థన, ఈ పాపి ప్రార్థన మా పాదాల సంత చేర్చుకోమని మా కొరకు తరగని యేసు పరిశుద్ధ నామమున బ్రతిమలాడి వేడుకుంటున్నాం పరమ తండ్రి. ఆమేన్. ఈ ప్రార్థన ఆలకించిన యేసయ్యకి స్తోత్రం స్తోత్రం స్తోత్రం. అలాగే ప్రార్థన చేసిన మరి తల్లి గారు కూడా నా వందనాలు. మరి మొదటి ప్రార్థన మరి సంజయ్ గారు చేసి ఉన్నారు. మరొక ప్రార్థన మరి మధ్యలో సంగీత శేష్ గారు వచ్చి ఉన్నారు కనుక మరి ప్రార్థన చేస్తారు. అనేక మంది బిడ్డలకి అప్పులు ఊబులు పడి నిలుపుతున్నారు. అలాంటి వారి కోసం అది మోటార్ ఫీల్డ్ అనవచ్చు, లేకపోతే వ్యాపారం నిమిత్తంగా అప్పులు పాలై నిమిత్తంగా ఇబ్బందులు పడవచ్చు. అలాగే తాగుడు బానేసిపోయి కుటుంబంలో సమాధానం లేక అప్పులు పాలై ఉండొచ్చు. అప్పులు కుటుంబంలో ఉంటే అదేంటో నాకు తెలుసు. క్రైస్తువులు స్టార్టింగ్ లో నేను అదే పరిస్థితిలో అప్పుల్లో చుట్టుముట్టేసినప్పుడు ఏటు దిక్కు తోచక ఆ తండ్రి దగ్గరకు వచ్చి నా అప్పులను తీర్చాడు, దేవుడు కార్యం చేశాడు గనక అలాంటి వారు ఏంటంటే చనిపోదామని కూడా ఊహించుకుని ప్రెస్టేజ్ తిరగలేని పరిస్థితిలో చాలా మంది కుటుంబాలు ఆలోచనలోకి వచ్చేస్తారు. అలాంటి వారి కోసం ఈ ఉదయకాల సమయంలో మన జూమ్ కాల్ ఉన్న వారే కోసమే కాదు, బయట ఉన్న వారి కోసం కూడా మనం అలాంటి వారు అప్పులలో నుండి దేవుడు విడుదల దయచేయాలి, ప్రభువుని ఆశ్రయించాలి, ప్రభు ఆ వారికి కార్యం చేయాలని మన మధ్యలో సంటి గారు బలముగా ప్రార్థన చేస్తారు. అమ్మ నేను మీరు ప్రార్థన చేయండి. ఈ లోన ఎవరన్నా వచ్చినప్పుడు నేను మీకు ఆమెనంటాను, అప్పుడు మీరు ఓకే అమ్మ. మహాపరిషుడైన దేవుడు మీకు వందనాలు తండ్రి. స్తోత్రం నాయన, స్తోత్రం నాయన, స్తుతి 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 నాయన. అయ్యా తండ్రి మీకు వందనాలు తండ్రి. స్తోత్రం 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 నాయన. హల్లెలూయా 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 హల్లెలూయా. యేసు రత్నమే చెమిసిలు రత్నమే చెమేసి రత్నమే చెమిసిలు రత్నమే చెం. యేసయ్య తండ్రి మీ బంగారు పాదాలకి వందనాలు బాబు. యేసయ్య తండ్రి స్తోత్రం నాయన. మీ సజీవ రెక్కల కింద మమ్మల్ని ఎంతో కాసి కాపాడుతున్న దేవా మీకు వందనాలు తండ్రి. అయ్యా ఎలా ఉన్నామంటే మీ కృపే అయ్యా, మీ జాలే అయ్యా తండ్రి. పరిశుద్ధ ఆత్మదేవ మీకు వందనాలు స్వామి. అయ్యా తండ్రి స్తోత్రం నాయన. అయ్యా మీకు వందనాలు స్తోత్రం స్తోత్రం నాయన. పరిశుద్ధ ఆత్మదేవ తండ్రి కుమార పరిశుద్ధ ఆత్మదేవ మీకు వందనాలు స్వామి. అలాగే తండ్రి మీకు వందనాలు బాబు. జూమ్ కాల్లో చూస్తున్న ప్రతి బిడ్డను కూడా దీవించండి, ఆశీర్వదించండి, సహాయం చేయమని అడుగుచున్నాను తండ్రి. ఇంకా అనేక మంది రావడానికి సహాయం చేయతండి. అయ్యా ఈ ఉదయకాల సమయంలో మేము ఎలాగ మీ పాదాలు పట్టుకుంటున్నామో అలాగే ప్రతి ఒక్కరు కూడా మీ పాదాలు పట్టుకోవడానికి సహాయం చేయమని
చేయమని అడుగుచున్నాను బాబు. పరిశుద్ధాత్మ దేవ మీకు వందనాలు స్వామి. అయ్యా తండ్రి మీకు వందనాలు. అయ్యా రేపు జాముని లేచి నాయన మీ పాదాలు పట్టుకోవడానికి మాకు సహాయం చేస్తున్నందుకు వందనాలు బాబు. అలాగే తండ్రి ప్రతి బిడ్డ కూడా సహాయం చేయమని అడుగుచున్నాను తండ్రి. అయ్యా జూమ్ కాల్ నాయన మేమే కాదు నాయన బయట చూసే వాళ్ళకు కూడా నాయన సహాయం చేయమని అడుగుచున్నాను అయ్యా తండ్రి. ఎవరైతే చూస్తున్నారో నాయన, ఎవరైతే వింటున్నారో నాయన, ప్రతి ఒక్కరూ కూడా రక్షణ పొందుకోవడానికి సహాయం చేయండి. అలాగే తండ్రి ఏ ఆత్మ కూడా మీకు నశించుకోవడం ఇష్టం కాదు తండ్రి. నా తండ్రి మీకు వందనాలు వేసేయ పరిశుద్ధాత్మదేవ మీకు వందనాలు. అలాగే తండ్రి మా ఆత్మీయ తల్లిదండ్రులు కూడా నాయన ఇది నాయన ఎన్నో అప్పులు, ఎన్నో బాధలు, ఎన్నో వేదనలు ప్రభువ. అయ్యా తండ్రి అప్పులు లేని వాళ్ళంటూ వాళ్ళు ఎవరో లేరేసయ్యా తండ్రి. పరిశుద్ధాత్మదేవ మీకు వందనాలు తండ్రి. నాయన అప్పుల్లో నుంచి లేవనెత్తండి అయ్యా. ప్రతి కుటుంబంలోని కూడా ఎంతో నాయన అప్పులు బాధ బాబు. అయ్యా బిడ్డలు చదివించుకోవడానికి అప్పు, ఇంట్లో తినడానికి అప్పు, ప్రతి దానికి కూడా నాయన ఏదో విధంగా అప్పు చేసుకునేది లేదు బాబు. పరిశుద్ధాత్మదేవ మీకు వందనాలు ఇస్తే తండ్రి. అయ్యా మా జీతాలు వడ్డీలకే పోతున్నాయి పరిశుద్ధాత్మదేవ. అయ్యా మా జీతం మేము తినడానికి మాకు సహాయం చేయమని అడుగుచున్నాను ఏసయ్య. పరిశుద్ధాత్మదేవ నాయన వడ్డీ పాపం అని చెప్పారు ఏసయ్య తండ్రి. వడ్డీ వల్ల లేకుండా నాయన అయ్యా సహాయం చేయమని అడుగుచున్నాను తండ్రి. అయ్యా పరిశుద్ధాత్మదేవ మీకు వందనాలు తండ్రి. అయ్యా ఒకప్పుడు మేము కూడా నాయన అప్పుల గురించి నాయన తండ్రి నాయన నా బిడ్డలకి విషమిచ్చి నేను చనిపోవాలనుకున్నాను ప్రభువా తండ్రి. పరిశుద్ధాత్మదేవ మీకు వందనాలు తండ్రి. స్తోత్రం యేసయ్య తండ్రి. నాయన తండ్రి నాయన అప్పులో నుంచి లేవనెత్తండి యేసయ్య. అయ్యా ప్రతి కుటుంబంలో కూడా నాయన అప్పుల గురించి ఎంత మనశ్శాంతి లేకుండా నాయన ఉన్నారు బాబు. అయ్యా తండ్రి నాగమణి గారు కూడా నాయన ఆవిడ కూడా నాయన ఎంతో వేదన, ఎంతో బాధ నాయన తండ్రి. నాయన బిడ్డను రక్షించండి, సహాయం చేతండి. అయ్యా భర్త గారు ఎక్కడున్నారో కూడా తెలియదు బాబు. భర్తను కూడా రప్పించండి యేసయ్య తండ్రి. పరిశుద్ధాత్మదేవ అయ్యా ఇచ్చింది కొంచెమైనా నాయన దానికి నువ్వు నాయన మూడింతలుగా నాయన వదిలిచేస్తున్నారయ్యా. అయ్యా తప్పు కదా యేసయ్య. మరి ఆపదలో ఇచ్చినోళ్ళు పాపం మా డబ్బులైనా ఇచ్చేయండి అని అడిగితే పాపం డబ్బులు ఇవ్వడానికి నేను ఎక్కడో దిక్కుని చూసి ఇవ్వడానికైనా వాళ్ళకైనా ఉండాలి కదా ప్రభువ తండ్రి. పరిశుద్ధ ఆత్మదేవ మీకు సహాయం చేయమని అడుగుచున్నాను యేసయ్య. నాయన నాగమణి గారి కుటుంబం దీవించండి అయ్యా. భర్త గారిని ఎక్కడున్నారో రప్పించమని అడుగుచున్నాను. బిడ్డలు కూడా దీవించండి, సహాయం చేతండ్రి యేసయ్య. మీకు వందనాలు బాబు. పరిశుద్ధ ఆత్మదేవ అయ్యా మీకు వందనాలు తండ్రి. స్తోత్రం నాయన. ప్రతి కుటుంబంలోనే అప్పులు తీర్చే దేవుడు మీరు యేసయ్య. సహాయం చేయమని అడుగుచున్నాను తండ్రి. అయ్యా తండ్రి నాయన అయ్యా మా ఆత్మీయ తల్లిదండ్రులు కూడా నాయన మా కొరకే ఎంతో ప్రయాసపడుతున్నారయ్యా. అయ్యా రేపు జరగబోయే మీటింగ్ లో కూడా నాయన 63 వాచ్యం తండ్రి. అయ్యా ఎంతో ఘనంగా చక్కగా జరగడానికి సహాయం చేయమని అడుగుచున్నాను తండ్రి. అలాగే తండ్రి నాయన ఇది డోర్ టు డోర్ నాయన తండ్రి నాయన ప్రార్థన చేస్తున్నారు బాబు. అయ్యా తండ్రి ప్రతి ఇంటిలో కూడా నేను ఆత్మ రక్షించబడడానికి సహాయం చేయమని అడుగుచున్నాను తండ్రి. అయ్యా చేసిన మా తల్లిదండ్రులు చేసిన ఆ ప్రార్థన కూడా ఏది వ్యర్థం కాదేసే. అయ్యా మేము అడుగుడు మీకు ఇస్తానన్నారు. అలాగే దేవుడు మిమ్మల్ని అడగగానే మా అయ్యగారులే నాయన మీరుండి నాయన నడిపిస్తున్న దేవా మీకు వందనాలు వేసే తండ్రి. నాయన మీ మాటలే నాయన మీరు అక్కడ ఏం చెప్తారో మా తల్లిదండ్రులు కూడా ఏం మాట్లాడతారయ్యా. సహాయం చేయమని అడుగుచున్నానయ్యా. అయ్యా వాక్యం నాయన నాకన్నా ముందుగా చేసిన ప్రార్థన మీరు ఆలకించారయ్యా. అయ్యా తండ్రి పరిశుద్ధ ఆత్మదేవ మీకు వందనాలయ్యా. అయ్యా మా పాటల్లో మీరుండండి, మా ప్రార్థనలో మీరుండి, మా ఆరాధనలో మీరుండండి అయ్యా. తండ్రి పరిశుద్ధ ఆత్మదేవ మీకు వందనాల స్వామి. అయ్యా తండ్రి ఆరాధనలో మీరుండి అయ్యా మా కుటుంబం ప్రార్థనలో మేము చేసుకోవడానికి సహాయం చేయమని అడుగుచున్నాను బాబు. అయ్యా తండ్రి వాక్యం ద్వారా మాతో ఏం మాట్లాడతారో తండ్రి. అయ్యా మేము ఎదురు చూసి అయ్యా తండ్రి మా తల్లిదండ్రులు ఏం చెప్తారా అని మేము ఆలోచించు నాయన వినడానికి నాయన మా చెవులు నాయన సహాయం చేయమని అడుగుచున్నాను తండ్రి. అయ్యా హృదయం అనే పాలక మీద మేము ముద్రించుకోవడానికి సహాయం చేయమంటున్నాను తండ్రి కుమార పరిశుద్ధాత్మదేవ మీకు వందనాలు బాబు. అయ్యా తండ్రి నాయన మా సంఘాన్ని కూడా దీవించమని అడుగుచున్నాను బాబు. అయ్యా తండ్రి అయ్యా ఈ జూమ్
కాల్లో నాయన నాయన అనేక మంది రావడానికి సహాయం చేయ తండ్రి. నిజంగా ఇలా లేచి మీ పాదాలు పట్టుకుంటున్నామంటే మీ కృప యేసయ్య. అయ్యా మీ ప్రణాళిక లేనిదే ఏది లేదు ప్రభువా. అయ్యా మేము మారడానికి, అయ్యా మా కుటుంబాల కొరకు మేము ఆడడానికి నాయన ఇది ఏర్పాటు చేసినట్టున్నారు యేసయ్య. పరిశుద్ధాత్మ దేవ మీకు వందనాలు. అయ్యా మా పిల్లల కొరకు, మా భర్త కొరకు మేము మొర్ర పెట్టుకోవడానికి నాని సమయం ఇచ్చినందుకు వందనాలు యేసయ్య. పరిశుద్ధాత్మ దేవ మీకు వందనాలు బాబు. నాయన తమ్ముడిని కూడా దీవించండి. అయ్యా నేను ఎంతో నాయన గలిబిలి అయిపోయింది కరెంటు పోయి. అయ్యా తండ్రి నాయన లైవ్ కూడా వెళ్ళలేకపోయింది బాబు. పరిశుద్ధాత్మ దేవ మీకు వందనాలు. అందరికీ కూడా డిస్టర్బ్ గా ఉంది యేసయ్య. అలాగే తండ్రి ఇప్పుడు ఏ కరెంటు పోకుండా నాయన మా జూమ్ కాల అంతట్లో మీరు ఉండమని సహాయం చేయండి. అనేక మంది లైవ్ లో చూడడానికి సహాయం చేయమని అడుగుతున్నాను బాబు. ఇక్కడే కాదు నాయన విదేశాలు కూడా నాయన వెళ్తుంది నాయన, అక్కడ కూడా నాయన మీరు రక్షణ పొందుకోవడానికి సహాయం చేయమని అడుగుతున్నాను బాబు. పరిశుద్ధాత్మదేవ మీకు వందనాల స్వామి. యేసయ్య తండ్రి అయ్యా మీకు వందనాలు బాబు. అయ్యా మీకు లోబడే జీవితాన్ని మాకు ప్రసాదించమని అడుగుచున్నానయ్యా. అయ్యా మా కోసం పుట్టారేసయ్య. అయ్యా మా కోసం పుట్టి మా కోసం మరణించి మా కోసం లేచిన దేవ మీకు వందనాలు యేసయ్య. అప్పుడు కూడా తండ్రి అయ్యా నీ బిడ్డల కొరకు నీ భర్త కొరకే ఏడమన్నారు యేసయ్య. అప్పుడు కూడా నా కొరకొద్దు అని చెప్పారు యేసయ్య. తండ్రి అంత మంచి దేవుడు యేసయ్య. నీలాగే ఎవరుంటారు యేసయ్య? నీలాగే ఎవరు ప్రేమిస్తారు, ఎవరు చూస్తారు యేసయ్య? పరిశుద్ధాత్మదేవ మీకు వందనాలు తండ్రి. అయ్యా మేము యథార్థంగా ప్రార్థన చేస్తే ప్రతి ప్రార్థనకు కూడా జవాబు దయచేస్తున్న దేవ మీకు వందనాలు స్వామి. యేసయ్య తండ్రి మీకు వందనాలు తండ్రి. అలాగే తండ్రి ఈరమణి గారు కూడా నన్ను ఎంతో నన్ను స్వస్థత ఇచ్చిన దేవ మీకు వందనాలు తండ్రి. తన దీవించండి, ఆశీర్వదించండి నాయన. మన శుక్రవారం అయ్యగారు చేసిన ప్రార్థన ఎంతో నాకు బాగుందని చెప్పింది బాబు. అయ్యా తండ్రి లక్షవారం చేసినప్పుడు తండ్రి మీకు వందనాలు పరిశుద్ధాత్మ దేవ. అయ్యా తండ్రి కుమార పరిశుద్ధాత్మ దేవ. అయ్యా ఇద్దరు బిడ్డలు కూడా సండే స్కూల్ వెళ్ళడానికి సహాయం చేయమని అడుగుచున్నాను అయ్యా తండ్రి మా బిడ్డలు మేము సన్నిధిలో విడిచిపెట్టడానికి మాకు సహాయం చేయమని అడుగుచున్నానయ్యా. అలాగే తండ్రి నా బిడ్డలకి బుద్ధి జ్ఞానం దయచే ప్రభువా. అయ్యా మీ జ్ఞానాన్ని కొదువుగా ఉంది బాబు, దయచే తండ్రి బిడ్డలకి ఇద్దరికి నాయన పిల్లలు స్కూల్కి వెళ్ళేటప్పుడు రాకపోకలందుకు తోడుకుంటూ సహాయం చేయమని అడుగుతున్నాను బాబు. దేవా మీకు వందనాలు. ఆ కుటుంబాన్ని తమ్ముడికి ఎంతో ఇబ్బందిగా ఉంది, కొంచెం ఇంకా అనారోగ్యంగా ఎప్పుడో కాలు విరిగినప్పుడు వచ్చిన అనారోగ్యం తండ్రి ఇప్పటికి కూడా అలా ఉంది యేసయ్య. దాన్ని ముట్టండి, స్వస్థపరచండి యెహోవా నేనని సెలవు ఇచ్చారు కదా దేవా. ఆ బిడ్డని ముట్టండి యేసయ్య. మళ్ళీ తండ్రి మీకు వందనాలు. భార్యకి బాగోలేదని ఎంతో వేదన చెందుతున్నాడు బాబు, ఎంతో బాధ తండ్రి. యేసయ్య తండ్రి మీకు వందనాలు. ఆ బాధను తీర్చేవాడు మీరే, మేమేమి తీర్చలేము కానీ యేసయ్య ప్రతి సమస్య కూడా జవాబు దయచేస్తున్న దేవ మీకు వందనాలు తండ్రి. పరిశుద్ధాత్మదేవ మీకు వందనాలు బాబు. అలాగే తండ్రి వాళ్ళ కుటుంబాన్ని బాధాల చెంత దగ్గర పెడుతున్నానయ్యా. తండ్రి మీకు వందనాలు తండ్రి. అయ్యా తండ్రి నాగమణి గారు కోడలు గారు కూడా గర్భం తండ్రి వచ్చిన బహుమానం తండ్రి. ఆ గర్భంలో మంచిగా నార్మల్ డెలివరీ అవడానికి సహాయం చేయమని, ఆ బిడ్డని మంచి ఆరోగ్యంతో నింపమని సహాయం చేయమని అడుగుచున్నాను తండ్రి. అలాగే తండ్రి ఊపిరితిత్తుల్లో బాబుకి మనవడికి ఊపిరితిత్తుల్లో కఫం పట్టిందన్నారు. ఆ కఫాన్ని గురించి నీ విడుదల దయచేయమని అడుగుచున్నాను బాబు. అయ్యా పరిశుద్ధాత్మదేవ మీ అమూల్యమైన హస్తాన్ని అక్కడ ప్రోక్షించి సహాయం చేయమని అడుగుచున్నాను తండ్రి మీకు వందనాలు బాబు. అలాగే దేవాది దేవుడు తండ్రి అయ్యా తాగుబోతులు మార్చండి యేసయ్య. అయ్యా తాగుబోతులు రోడ్డు మీద పడిపోయి ఉంటుంటారు యేసయ్య. తండ్రి వాడిని చూస్తుంటేనే నాకు జాలి వేస్తుంది తండ్రి. ఎందుకు తాగుతున్నారా తండ్రి? అయ్యా పరిశుద్ధాత్మ దేవా మీకు వందనాలు బాబు. అయ్యా నా బిడ్డ కూడా మనం వెళ్తుంటామా రోడ్డు మీద పడిపోయారు, లెగదీసానమ్మా అని చెప్పాడు తండ్రి యేసయ్య ప్రభువా. అయ్యా తండ్రి మీకు వందనాలు. అప్పుడు కూడా నువ్వు దగ్గర 50 రూపాయలకి నా దగ్గర 50 ఉంటే అది వేసుకుని తాగేస్తాను, నేను బానే ఉంటానని అంటున్నాడు ప్రభువా. ఆ టైంలో కూడా పడిపోయి ఎక్కడెక్కడ దెబ్బలు తగులుతాయో కూడా తెలియకుండా పడిపోతున్నారు యేసయ్య. తండ్రి వాళ్ళు పడడమే కాదు వెనకాలకి ఎంతో బాధ యేసయ్య. ఏది మీరిగినా వెనకాలకే బాధ తండ్రి, భార్యకి బిడ్డలకి తండ్రి తండ్రి అది లేకుండా సహాయం చేయమని అడుగుతాను. ప్రతి కుటుంబంలో సంతోషం దయచే ప్రభు. అయ్యా తాగుడికి బానిస అయిపోయినా ఎక్కడెక్కడ అడుక్కుని కూడా తాగేస్తున్నారు
ఏసయ్య. ఎంతో మంది చనిపోతున్నారు ఏసయ్య. అయ్యా తండ్రి పరిశుద్ధాత్మ దేవనైనా అయ్యా తండ్రి జగన్ గారేంటి, ఏసయ్యా తండ్రి నాయన మోడీ గారేంటి, ఇది లేకుండా సహాయం చేయమని అడుగుచున్నాను బాబు. అయ్యా అది నేను షాపులు బ్రాండ్ చేయమని అడుగుతున్నాను ఏసయ్య. నాయన ఈ షాపులు మూయబడండి ఏసయ్య. నాయన తండ్రి నాయన మా జూమ్ కాల్లో చేసిన ప్రార్థన ఏది వ్యర్థంగా పాదేసయ్యా. నాయన నేను ముందుగా నాయన తండ్రి తాగుబోతులను మార్చండి, మీ సన్నిధిలో కూర్చోబెట్టండి. అయ్యా తండ్రి తాగుడు మానేస్తే వాళ్ళ ఇంట్లో ఎంతో సంతోషం, ఎంతో సమాధానం దయచేత ప్రభువా. అయ్యా తండ్రి నాయన అలా తాగొస్తుంటే పిల్లల్ని తిడుతుంటే భార్యని కొడుతుంటే నాయన తల్లి బిడ్డలు ఎంతో నలిగిపోతున్నారు. అయ్యో మా డాడీ ఇంతేనా, డాడీ ఇలా ఉంటే మేము ఎలాగని పిల్లలు ఎంతో బాధపడుతున్నారు. అయ్యా తాగినోళ్ళు తాగినట్టుంటారు ప్రభువా. నాయన ఎన్నో బూతులు తిడతారు తండ్రి. ఆ బూతులకే పిల్లలకి విరక్తి వస్తుంది బాబు. తండ్రి అంటే మాకు వద్దు అన్నట్టుగా ఉంటున్నారు ఏసయ్య. తండ్రి అలా వద్దేసయ్య. అయ్యా నా తల్లిదండ్రులు మాకు కావాలని బిడ్డలు కనిపించడానికి సహాయం చేయి. అట్టి ప్రేమ చూపించడానికి సహాయం చేయమని అడుగుచున్నాను బాబు. అయ్యా ప్రేమ లేనిదే ఏది లేదు ప్రభువా. అయ్యా నాయన మన బిడ్డలు మనమే ప్రేమించుకోవాలి ఏసయ్య. తండ్రి మీకు వందనాలు బాబు. తండ్రి ఇరుగు పొరుగు అని ఎలా ప్రేమించమని అడిగి అన్నారో ప్రభువా, అలాగే తండ్రి నాయన బిడ్డలనేమో నన్ను తండ్రి ప్రేమించాలి, బిడ్డలేమో తండ్రిని ప్రేమించాలి ఏసయ్య. సహాయం చేయమని అడుగుచున్నాను తండ్రి. పరిశుద్ధ ఆత్మదేవ మీకు వందనాలు బాబు. అలాగే తండ్రి జూమ్ కాల్లో వచ్చిన ప్రతి కుటుంబాలు కూడా దీవించమని అడుగుచున్నాను బాబు. పరిశుద్ధ ఆత్మదేవ అలాగే తండ్రి అయ్యా మా ఆత్మీయుల తల్లిదండ్రులు కూడా మాకు ఏది చెబుతున్నారో నాయన మేము వినడానికి హృదయం అనే పలక మీద ముద్రించుకోవడానికి సహాయం చేయమని అడుగుతున్నాను తండ్రి. అలాగే తండ్రి మీ పరలోక రాజ్యంలో కూడా మేము వార్తలు అవ్వాలి. ఈ సింహాసనం మీద కూర్చున్న ఆసీనుడా మీకు వందనాలు ఏసయ్య. అలాగే తండ్రి అలాగే మీకు వందనాలు తండ్రి. అలాగే ప్రభువా అయ్యా మీ పరలోక రాజ్యంలో మేము వెళ్ళి కొట్టుకోవడానికి సహాయం చేయమని అడుగుతున్నాను తండ్రి. అలాగే తండ్రి మీకు వందనాలు. ఈ చిన్ని ప్రార్థన అయ్యా మీ పాద సన్నిధి చేర్చుకోమని, అయ్యా ప్రతిఫలం దయచేయమని నజరుడైన యేసుక్రీస్తు నామములో మిక్కిలి ఘనముగా అడుగు పెడుకుంటున్నాను పరమ తండ్రి. ఆమేన్ ఆమేన్ ఆమేన్. ఈ కుటుంబంలో అప్పులు తీరుకోను గాక, ప్రతి కుటుంబంలో వ్యసనాలు దేవుడు తొలగించిన గాక, దేవుడి ప్రార్థన ఆలకించి కార్యములు చేయను గాక. అలాగే ప్రార్థన చేసిన మరి కూడా అలాగే మరి మన మధ్యలో కాకినాడ నుండి సీను గారు వచ్చి ఉన్నారు. వారి కుటుంబం కూడా ప్రార్థన చేస్తారు. దేని గురించి అంటే బలహీనతల గురించి. బలహీనతలు అంటే కిడ్నీలో రాళ్ళు ఉన్నవారు, అలాగే కడుపులో నొప్పుతో బాధపడుతున్నవారు, బీపీలు షుగర్లతో బాధపడుతున్నవారు, అలాగే హార్ట్ కంప్లైంట్ వచ్చి బాధపడుతున్నవారు, అలాగే క్యాన్సర్తో బాధపడుతున్నవారు, అనేకమైన బలహీనతలతో ఇబ్బందులతో బాధపడుతున్నవారు, కాళ్ళు చేతులు మంచం మీద ఉండి ఇబ్బందులు పడుతున్న ధన సహాయం లేక బాధపడుతున్నవారు, మరణ పడకల మీద ఉండి కొట్టుమిట్లాడుతున్న బిడ్డల కోసం, అందరూ రోగులు జూమ్ కాల్లో ఉన్న వారి కోసం కాదు, బయట వారు ఉన్న వారి కోసం మరి ప్రార్థన చేస్తారు. శ్రీను గారు ప్రార్థన చేయండి. ఇసాక్ గారు. ఆటోలో ఉన్న సౌండ్ వచ్చేద్దండి. ఓకే ఓకే అయితే ఓకే అండి. నేను ఆటో దిగిన వచ్చేస్తాను, ఇలాగే చేయమనండి. అజయ్ గారు. అయ్యో చెప్పండి. అది ఈ రోగముల కోసం అనేక మంది బిడ్డలు ఇబ్బందులు పడుతున్నారు. రోగుల కోసం ప్రార్థన చేయండి. అలాగే గారు. ఓకే గారు. ఓకే అండి. ప్రార్థన చేసుకుందాం. మహాపరిశుద్ధుడ మహోన్నతుల సరశక్తి మంత్రుని దేవా, అయ్యా గడిచిన కాలం అంతా కాచి కాపాడి అయ్యా మమ్మల్ని మరొక దినం ప్రవేశింపజేసి ప్రభా చేసినందుకు దేవానికి వందనాలు ప్రభా, నీకే స్తోత్రములు అయినా ప్రభా, దేవానికి వందనాలు తండ్రి ప్రభా. దేవానదినమును కృతజ్ఞతాస్తుతులు చెల్లించుకుంటూ ప్రభా అయ్యా ఇదిగో ప్రభా ఉదయకాల సమయం అందు ప్రభా చూకాల ద్వారా ప్రభా మమ్మల్ని ఆత్మీయంగా బలపరిచేందుకు నాయన మాకు ఇచ్చిన అవకాశాన్ని బట్టి వందనాలు ప్రభా. దేవానికి స్తోత్రములు నాయన ప్రభా. నాయన రాజాన దేవానికి స్తోత్రాలు ప్రభా. ఇగో ప్రభా మీ దాసులు ప్రతి ఒక్క అవసరాల నిమిత్తం ప్రభా చెప్పి ఉన్నారు ప్రభా. ప్రతి ఒక్క అవసరాల నిమిత్తం ప్రభా ప్రార్థిస్తున్నాం తండ్రి. గో ప్రభా అయ్యా ప్రతి ఒక్క అవసరాన్ని పాసన మంది పెడుచున్నాం, మీరే మాకు సమాధానం దయచేయండి ప్రభా. అలాగే నేను ప్రభా అనేక మంది బిడ్డలు ప్రభా హాస్పిటల్ రోగులే ఉంటున్నారు ప్రభా. అయ్యా శరీర రుగ్మలతో బాధపడుతున్నారు తండ్రి.
శరీరం బలహీనపడి బాధపడుతున్నారు ప్రభా. అనేక మంది ప్రభా గవర్నమెంట్ హాస్పిటల్, ప్రైవేట్ హాస్పిటల్ ప్రభా చాలా మంది ఇబ్బంది పడుతున్నారు ప్రభా. అయ్యా కొందరైతే ప్రభా కట్టలేక, కొందరైతే ఆర్థిక పరిస్థితులు బాగోలేక ప్రభా వైద్యం చేయించుకోలేకపోతున్నారు ప్రభా. అయ్యా అటు వారందరి పట్ల ప్రభా మీరు కృప కార్యం జరిగించండి. అయ్యా ఎవరైతే కిడ్నీ పెయిన్లతో బాధపడుతున్నారు, కిడ్నీ స్టోన్లతో బాధపడుతున్నారు ప్రభా, కిడ్నీ ఇన్ఫెక్షన్ తో బాధపడుతున్నారు ప్రభా, అయ్యా వాళ్ళకి మంచి ఆరోగ్యం దయచండి. నీ గాయపడిన హస్తంతో ప్రభా స్వస్థపరచమని అడుగుచున్నాం తండ్రి. దేవానికి స్తోత్రాలు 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 ప్రభా. రోడ్డు యాక్సిడెంట్లు ఎవరైతే ప్రభా అకాల మరణాలతో బాధపడుచున్నారో, అకాల మరణాలతో ప్రభా ఇబ్బంది పడుచున్నారో ప్రభా, వాళ్ళందరూ మీ కృప చూపించండి. ఇటువంటి ప్రమాదాలు, ఇటువంటి అనార్థాలు జరగకుండా ప్రభా మీరే గొప్ప కార్యం జరిగించమని అడుగుచున్నాం తండ్రి. దేవానికి స్తోత్రాలు ప్రభా. హాస్పిటల్ ప్రభా ఈ రోగుల గురించి ప్రభా ట్రీట్మెంట్ చేస్తున్న ప్రభా నర్సులని, డాక్టర్లని, ప్రతి ఒక్క స్టాఫ్ అందరినీ జ్ఞాపకం చేసుకుని ప్రభా వాళ్ళకి ప్రభా డ్యూటీలో న్యాయంగా బాధ్యత కలిగి చేసి కృప చూపించండి ప్రభా. దేవానికి స్తోత్రాలు ప్రభా. అయ్యా ఉదయకాల సమయం ఉంది ప్రభా, ప్రతి విషయం మందు ప్రభావ విజ్ఞాపిస్తున్నాం, ప్రార్థనలు అడుగుతున్నాం తండ్రి. కానీ మొదటిగా ప్రభావ ప్రతి విషయం మందు ప్రభావ మా ఆలోచన, మా చూపు, నడవడిక, మా తలంపులన్నీ పరిశుద్ధపరచబడాలి ప్రభావ. మా ప్రార్థన ప్రతిఫలం రావాలంటే ప్రభావ మొదటిగా ప్రభావ మా విషయాలన్నింటి ప్రభావ అన్ని విషయాలు మేము సరి చేసుకుంటూ అయ్యా ప్రార్థనలు విజ్ఞాపించుకోవాలి ప్రభావ. అటువంటి కృపను మా మీద చూపించాడు తండ్రి. దేవానికి స్తోత్రములు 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 ప్రభా. అయ్యా నిచ్చుడుగు తండ్రి, సమాధానకర్త దేవా నీకే వందనాలు ప్రభా. సకలాశీర్వాదాలు కాచిన దేవా నీకే స్తోత్రములు ప్రభా. మా దేశము, మా రాష్ట్రము, గ్రామాల్లో అనేక మంది రోగులు ఉన్నారు ప్రభా. వాళ్ళందరినీ జ్ఞాపం చేసుకోండి. వాళ్ళందరూ ప్రభా రక్షణ లేక సకాల మరణంతో చనిపోయిన వారు ఎంతో మంది ఉన్నారు ప్రభా. అయ్యా అటు వారి మీ కృప చూపించిన ప్రభా. ప్రతి ఒక్కరు బిడ్డలు ప్రభా నీ నామాన్ని తెలుసుకొని నీవే గొప్ప దేవుడు, సొంత రక్షణ అంగీకరించుకొని ప్రభా ప్రతి ఒక్కరు ప్రభా నీ చిరజ వారసుడు కృప చూపించమని వచ్చినాం తండ్రి. అయ్యా ఎవరైతే మంచి వాళ్ళ రోగులై ఉన్నారు ప్రభా, అయ్యా ఎవరైతే ప్రభా గర్భిస్తులు నిండు గర్భిణులుగా ఉన్నారు ప్రభా వాళ్ళందరూ ప్రభా జ్ఞాపం చేసుకుని ప్రభా సుఖ ప్రస్థానం ఇచ్చాను ప్రభా. అయ్యా అయ్యా ఇంకో ప్రభా మా గ్రూప్ లో ప్రభా అనేక మంది ప్రభా ఒక సహోదరు ప్రభా బ్యాక్ పెయిన్ తో బాధపడుతున్నాడు ప్రభా. ఇగో ఆపరేషన్ చేస్తున్నారు, ఐసీయూలు ఉన్నారు ప్రభా. తను స్వస్థపరచమని అడుగుచున్నాం తండ్రి ప్రభా. తన భార్య ఎంతగానో బాధపడుచుంది తండ్రి ప్రభా. అయ్యా అటువంటి ప్రభా పెట్ట గొప్ప కృప చూపించమని అడుగుచున్నాం తండ్రి. అలాగే ప్రభా మరొక సహోదరి ప్రభా క్యాన్సర్ తో బాధపడుచున్నది ప్రభా. తన అత్తగారు ప్రభా సంపూర్ణ ఆరోగ్యం దయచేయమని ప్రభా గ్రూప్ లో జ్ఞాపించుకుంటాం తండ్రి ప్రభా. వాళ్ళందరి పట్ల గొప్ప కార్యం జరిగించారు ప్రభా. అయ్యా ఇంకెవరెవరైతే ఇంకే బాధలతో బాధపడుచున్నారు వాళ్ళందరూ సంపూర్ణ ఆరోగ్యం దయచేయమని అయ్యా వాళ్ళందరి పట్ల గొప్ప కార్యం జరిగించి మహిమ కంటే మీరు చెల్లించుకోమని యేసు క్రీస్తు నామమున అడిగి వేడుకుంటున్నాం ప్రేమ తండ్రి. ఆమేన్. ఈ ప్రార్థన ఆలకించిన యేసయ్యకి స్తోత్రం స్తోత్రం స్తోత్రం. స్తోత్రం. ఎవరైతే బలహీనతలో ఉన్నారో వారి బలహీనతలో దేవుడు స్వస్థత ఇచ్చును గాక. ఆమేన్. ప్రార్థన చేస్తున్నాం. మరి అజయ్ గారు కూడా నా వందనాలు. మన మధ్యలో నాగమణి గారు ఉన్నారు గనక రేపు మంగళవారం జరగబోయే స్వార్థ నిమిత్తం దేవుడు ఆత్మానుసారంగా నడిపించబడాలి. ఎవరికే మాట కావాలో, ఎవరికే ప్రార్థన కావాలో దేవుడు వారి ద్వారా దేవుడు అక్కడికి పంపించి వారిని బలపరిచేటట్టుగా, అలాగే సువార్త విషయంలో దేశంలో జరుగుతున్న, ప్రపంచంలో జరుగుతున్న, గ్రామాల్లో జరుగుతున్న ఈ సువార్తకి వ్యతిరేకుల్ని దేవుడు మార్చాలి. గ్రామాల్లో జరుగుతున్న దాడులు, ఇబ్బందులు, ఈ ప్రపంచంలో జరుగుతున్న క్రైస్తవులకి వ్యతిరేకమైన దాడులు, మందిరాల్లో దాడులు, వీటి నిమిత్తం మన మధ్యలో నాగమణి గారు ప్రార్థన చేస్తాడు. తల్లి ఇంకోటి ఏంటంటే ఆ సువార్తకి వెళ్తున్న వ్యాన పెడుతున్న సహోదరి మరి దాసులు గుజ్జోని గారి కోసం, వారి కుటుంబం కోసం కూడా జ్ఞాపకం. ఓకే, దేవుని నామానికి వందనాలు, మీ అందరికీ వందనాలు. పరిశుద్ధుడు అయిన దేవానికి స్తోత్రాలు, కృపమయడానికి వందనాలు, కృపగల దేవానికి స్తోత్రాలు. ప్రభు యేసయ్యా గడిచిన దినం నుంచి దినం వరకు నీ రెక్కల చెట్టును మమ్మల్ని భద్రపరిచినందుకు వందనాలు. ప్రభు యేసునాథా నీకే స్తోత్రాలు చెల్లిస్తున్నాను. పరిశుద్ధాత్ముడా నీకే వందనాలు. ప్రభు డాడీ ముఖ్యంగా ప్రభు యేసయ్యా ఈ యొక్క సువార్త ప్రభు జరగబోతుండగా నీ కృపను ఉంచమని అడుగుచున్నాను. ప్రభు యేసయ్యా ఎక్కడైతే ఏ గ్రామంలో అయితే సువార్తను ప్రభు ప్రారంభిస్తున్నారో ప్రభు అక్కడ
నీ కృపను దయచేయమని అడుగుచున్నాను. పరిశుద్ధుడు అయిన దేవానికి వందనాలు ప్రభా. ఈ యొక్క సార్వత్రిక సంఘ సువార్తపై నీ హస్తాన్ని ఉంచండి ప్రభా. మీరే కృపను చూపమని అడుగుచున్నాను. పరిశుద్ధాత్ముడానికి వందనాలు ప్రభా. పరిశుద్ధుడు అయిన దేవ, ఇప్పటి వరకు సువార్తకి విషయంలో డోర్ టు ఆశీర్వదించిన దేవ, ఇక్కడ నీ కృపను దయచేయండి ప్రభా. 25వ తారీఖు జరగబోయే సువార్త విషయాన్ని చేతికి అప్పగిస్తున్నాను ప్రభా. ముఖ్యంగా దైవజనులపై నీ హస్తాన్ని ఉంచండి. వారికి మంచి ఆరోగ్యాన్ని దయచేయండి ప్రభా. వారు వెళ్ళుచున్న స్థలంపై నీ హస్తాన్ని ఉంచండి ప్రభా. వాటికి ఎదురుగా పొరచిన ప్రతి ఒక్క దుష్టుడు వాటికి రేలను యేసు నామములో లయపరచమని అడుగుచున్నాను. పరిశుద్ధుడు అయిన దేవానికి వందనాలు ప్రభా. ముఖ్యంగా ప్రభా సువార్త సాక్షుండి ప్రభా, అక్కడ నీ ఆత్మను ఉంచండి ప్రభా. అక్కడ ప్రజలకి నీ ఆత్మపై కృపను చూపండి ప్రభా. అక్కడ దైవజనులు కాదు ప్రభా, మీరే వారితో మాట్లాడండి. నీ వాక్యం ద్వారా వారికి ఏ వాక్యం అయితే కావాలో ప్రభా, ఆ వాక్కును అందించమని అడుగుచున్నాను ప్రభు. ఈ లోకంలో ప్రభు మీ ఎంతగానో ప్రభు గుడ్డితనంగా జీవిస్తున్నారు ప్రభు. వారు మనోనేత్రాలు తెరిచే కృపను వారికి దయచేయండి ప్రభు. యేసయ్యా, నీ వాక్యం ద్వారా ఈ లోకంలో ఏ విధంగా జీవించాలి, యేసయ్యా యొక్క సాతాను శక్తిని ఏ విధంగా జయించగల, శ్రమలను జయించగల శక్తిని ఏ విధంగా ఉండాలో వారికి నేర్పించడం నీ వాక్కు ద్వారా వారికి బయలుపరచండి ప్రభు. వారి హృదయాలు ఏదైతే ప్రభు వారు అడుగుచున్నారో అటువంటి వాక్కును వారికి దయచేయమని అడుగుచున్నాను. పరిశుద్ధాత్ముడా నీకే వందనాలు ప్రభు. సువార్త చర్చిన ప్రతి ఒక్క సువార్తకు దైవజనులు ప్రభు యొక్క సువార్తకు డోర్ టు మీరు ఆశీర్వదించండి ప్రభు. వారికి వీటి వ్యతిరేకంగా ప్రతి దుష్టులను యేసునామములో లయపరచండి ప్రభు. ఆరోగ్యాన్ని దయచేయండి ప్రభు. సమయమైన మంచి వాతావరణాన్ని దయచేయమని అడుగుచున్నాను ప్రభు. ఎటువంటి ఆటంకాలు లేకుండా కృపను చూపమని అడుగుచున్నాను ప్రభు. యేసయ్యా, వారు ఎంతగా ప్రజలు ప్రభు ఆత్మలకు రక్షించబడాలని ఈ యొక్క సువార్తను ప్రశ్నిస్తుండగా ప్రభు, అటువంటి వారి యొక్క ప్రయత్నాన్ని ప్రభు, వారి యొక్క ఆలోచనలను మీరు తృప్తిపరచండి ప్రభు. వారు చేస్తున్న ప్రయత్నం ఫలించాలి ప్రభు, అభివృద్ధి చెందాలి ప్రభు. నీ కృపను చూపండి ప్రభు. ముఖ్యంగా వారి స్వాత దైవజనుల కుటుంబంలో ఆశ్రవదించిన వారికి మంచి ఆరోగ్యాన్ని దయచిన వారు చెల్లిస్తున్న స్థలాన్ని ప్రభు వారికి మీరు స్వాధీనపరచండి ప్రభు. ఆ స్థలాలలో మీరు ఉండండి. వారికి ఎటువంటి ఎదురుగా పోరాడకుండా ప్రభు, ఎటువంటి ఆటంకం లేకుండా ప్రభు సక్రమంగా మంచిగా జరగడానికి సహాయం చేయండి. యేసయ్య సువార్త ప్రభు చేయుచుండగా ప్రతి కుటుంబాన్ని దర్శించుచుండగా వాళ్ళ కుటుంబాలను ఆశీర్వదించండి ప్రభు. వాళ్ళ కుటుంబాలలో మేలును దయచేయండి, స్వస్థతలను దయచేయమని అడుగుచున్నాను. పరిశుద్ధాత్ముడా నీకే వందనాలు ప్రభు. అక్కడ నీ కార్యాన్ని జరిగించమని అడుగుచున్నాను. పరిశుద్ధాత్ముడా నీకే స్తోత్రాలు ప్రభు. ఈ యొక్క సువార్త ప్రభు డోర్ టు ప్రారంభం 25వ తారీఖున ప్రారంభం మొదలుకొని ముగింపు వరకు కూడా ప్రభు మీరు అత్యహిత వహించమని అడుగుచున్నాను. పరిశుద్ధాత్ముడా నీకే స్తోత్రాలు ప్రభు. అదే విధంగా ప్రభు యేసయ్యా, ముఖ్యంగా బ్యానర్ వేయించిన గిజోని గారిపై హస్తాన్ని ఉంచండి ప్రభు. ఆ బ్రదర్ కుటుంబాన్ని ఆశీర్వదించండి ప్రభు. వారి కుటుంబంలో ఉన్నప్పుడు ఏ అక్రతలతో ఉన్నారో అక్రతలను తొలగించమని అడుగుచున్నాను ప్రభు. నీకే వందనాలు ప్రభు. ఆ బిడ్డకు కూడా మంచి ఆరోగ్యాలు దయచేసి వారి అక్రతలను తొలగించండి ప్రభు. ఎస్ ఆ బిడ్డ కూడా ఇంకా ఆశీర్వదించిన అభివృద్ధి పరచమని అడుగుచున్నాను. పరిశుద్ధాత్ముడా నీకే సూత్రాలు ప్రభు. అదే విధంగా ప్రభు సువార్త చాటుచుండగా ఎంతో ప్రభు ఎన్నో ఆటంకాలు జరుగుచున్నాయి ప్రభు. యేసయ్యా, దైవజనుల పైన సంఘాల పైన రాళ్లతో రుప్పుచున్నారు ప్రభు. యేసయ్యా, ఆనాడు ప్రభు ఇశ్రాయేలు ప్రభు ప్రజలు కాపాడిన దేవుణ్ణి, యేసయ్యా రక్షించిన యేసయ్యను ప్రభు, ఎంతో ఇశ్రాయేలు ప్రజలు రక్షించిన దేవుణ్ణి కూడా ప్రభు యేసయ్య చివరికి ప్రభు ప్రజలు తెలుసుకోలేకపోయారు ప్రభు. అప్పుడు దేవుడు ఎంతగానో ప్రత్యేకపడ్డారు. అయ్యో, నా ప్రజలు ఇలా చేస్తున్నారు ఏంటి అని ప్రభు. అలా ఇప్పుడు జరుగుచున్న ప్రభు సంఘాలపై దైవజనులపై రాళ్లతో రువ్వుచున్నారు. అటువంటి వ్యతిరేక ఆటంకాలు యేసు నామములో లయపరచండి ప్రభు. యేసయ్యా, మీ యొక్క సక్రమంగా నీ నామానికి మహిమకరంగా ప్రభు జరిగించమని అడుగుచున్నాను ప్రభు. ప్రారంభం మొదలుకొని ముగింపు వరకు కూడా మీరే అత్యహిత ఉంచండి. ఆ ప్రాంతాలపై నీ హస్తాన్ని ఉంచండి ప్రభు. మీరే స్వాధీనపరచండి. అబ్రహాము వెళ్ళిన ప్రతి స్థలాన్ని స్వాధీనపరిచిన దేవా, ఇప్పుడు ఈ సువార్తను చాటుచున్న ప్రతి స్థలాన్ని మీరు స్వాధీనపరచండి. అక్కడ మీరు అనుకూలమైన పరిస్థితులను దయచండి, అనుకూలమైన వాతావరణాన్ని దయచేయండి. ప్రతి ఒక్కటి ప్రభు అనుకూలంగా ఉండటానికి మీరు అత్యహిత ఉంచమని ఈ యొక్క కొద్దిపాటి ప్రార్థన నీ పాద సన్నిధికి చేర్చుకుని ప్రభు జవాబు దయచేస్తున్న యేసయ్య నామమును బట్టి అడుగుచున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. దేవుడు సువార్త సంపూర్ణంగా దేవుడు సారాళం చేసి జరిగించును గాక.
ఆ ఈ ప్రార్థన దేవుడు ఆలకించి అలాగే కార్యం చేయను గాక. అలాగే ప్రార్థన చేసిన మరి సిస్టర్ గారికి కూడా నా వందనాలు. మరొక ప్రార్థన ఏంటంటే వివాహాలు కావలసిన బిడ్డలకి వివాహాలు జరగబడాలి. క్రైస్తవులకి ఆ లేని వారు ఎంతో మంది ఉన్నారు. ప్రభువుని బాప్తిసం తీసుకున్న తర్వాత మళ్ళీ అన్నుల్ని చేసుకుని లోకానుసారంగా చేసుకునే వారు చాలా మంది ఉన్నారు. మరి అలాంటి వారి కోసం దేవుడి కార్యం చేయాలి. అలాగే మ్యారేజ్ అయిన తర్వాత గర్భఫలం లేని వారి బిడ్డలు మరి వారి కోసం కూడా ప్రార్థన చేద్దాం. అదే అంశం చిన్నిగా మన ప్రార్థన ఏ అంశం ఇచ్చినా క్లుప్తంగా ప్రార్థన చేసి ముగించడానికి చూడండి. మన మధ్యలో లక్ష్మి గారు, అమ్మా లక్ష్మి గారు, అలాగే గారు మిగతా వారు మైకులు ఆఫ్ లో పెట్టుకోండి. మైకులు లోవరాజు గారు మైకులు ఆఫ్ లో పెట్టుకోండి. అమ్మ చెయ్యమ్మా, నువ్వు చెయ్యి అమ్మ. అంశం ఇచ్చిన క్లుప్తంగా ప్రార్థన చేయడానికి చూడండి. అలాగే ఇద్దరు వారి ప్రార్థనలో మరి అవసరతలు ఉంటాయి కనుక అంశాన్ని బట్టి ప్రార్థన చేయండి. ఓకే. స్తోత్రం ప్రభు, స్తోత్రం పాత్రుడు, స్తోత్రార్హుడానికి అల్లేని రాజా. ఇదిగో ప్రభు, ఎక్కడైతే మీరు ఉంటారని వాగ్దానం చేశారయ్యా నాయన, మా మధ్య మీరున్నారని నమ్ముచున్నాం ప్రభు. ఈ జూమ్ కాల్లో ఉన్న వారందరికీ నైనా నీ కృప ఇచ్చేయండి. అలాగే ప్రభు, లేని వారికి నైనా మీరు సహాయం చేసిన తండ్రి రప్పించండి ప్రభు. నీకు వందనాలు, స్తోత్రాలు. ఇదిగో ప్రభు, మరి ఇదిగో తండ్రి, వివాహాలు కాని బిడ్డల కొరకైనా మరి ఇదిగో తండ్రి అంశాన్ని ఇచ్చి ఉన్నారు కనుక నా ప్రభు, వారికి వివాహాలు ఏర్పాటు చేయమని అడుగుతున్నాం తండ్రి. నీకు స్తోత్రములు నైనా. గర్భఫలం లేని బిడ్డలకు నైనా గర్భఫలం దయచేయండి అయ్యా. మీకు వందనములు, స్తోత్రములు నైనా. షారాకు నైనా మీరు 100 సంవత్సరాలు అయిపోయినప్పటికీ ప్రభు గర్భాన్నిచ్చిన దేవుడు ప్రభు. అలాగే నా తండ్రి, ఇప్పుడు కూడా ప్రభు గర్భఫలాలు లేని బిడ్డలకు నా ప్రభు గర్భఫలాలు దయచేయండి అయ్యా. మీకు స్తుతులు, స్తోత్రములు నా తండ్రి. నాయన, వివాహాలు అవ్వాల్సిన బిడ్డలకు వివాహాలు జరిగించమని అడుగుతున్నాం ప్రభు. నాయన, ఎవరికి ఎక్కడ జతని ఏర్పరుస్తావో నీకు తెలుస్తాయా. నీవు నాయన పుట్టినప్పుడే నాయన నీవు నిర్ణయించిన దేవుడు కనుక ప్రభు, మీరే సహాయం చేసి ప్రతి బిడ్డను నాయన మీరు చేతితో పట్టుకోమని అడుగుతున్నాం తండ్రి. నాయన, గర్భఫలాలు లేని బిడ్డలు ప్రభు మరి ఎంతో మంది ఉన్నారు ప్రభు. వారి పేరు పేరున నాయన నువ్వు జ్ఞాపకం చేసుకొని నాయన వారికి నాయన గొప్ప బహుమానములను ఇవ్వగల దేవుడు ప్రభు. గర్భఫలం యెహోవా ఇచ్చి బహుమానం అంటున్నారు కనుక వారికి మంచి గర్భఫలాలను ఇచ్చిన ప్రభు నిన్ను స్తుతించే వారిగా నాయన నిన్ను జ్ఞాపకం చేసుకుని అనుదినము నిన్ను స్తుతిస్తూ ఉండే బిడ్డలుగా ఉంచమని ఈ చిన్న ప్రార్థన మీ పాద సన్నిధికి చేర్చుకొని నా ప్రభు ప్రార్థనకు ప్రతిఫలం దయచేస్తారని నాయన ఈ మీ పాదాలు పట్టుకుని బ్రతిమాలుతున్నాను తండ్రి. ఆమేన్, ఆమేన్. దేవుడు వారికి వివాహాలు జరిగించును గాక. వివాహాలు అయిన బిడ్డలకి దేవుడు గర్భఫలం దేవుడు ఇచ్చును గాక. దేవుడి ప్రార్థన ఆలకించును గాక. అలాగే ప్రార్థన చేస్తున్న మరి తల్లి గారు కూడా నా వందనాలు. మనం ప్రార్థనలు కంప్లీట్ చేసుకున్నాయి. మరి పాటల్లోకి వెళ్దాం. మన మధ్యలో మరి మరియా సిస్టర్ గారు ఉన్నారు. మంచి పాట పాడి ఒక పల్లవి ఒక శరణం పాడి దేవుని మహింపరచవాలని కోరుతున్నాను. మరియా సిస్టర్ గారు. మరియా గారు పాడతాను. దేవునికి స్తోత్రం. హల్లెలూయా. స్తోత్రం, స్తోత్రం, పరిశుద్ధ స్తోత్రం. ప్రార్థన వలనే పైనము, ప్రార్థనయే ప్రాకారము, ప్రార్థనయే ప్రాధాన్యము, ప్రార్థన లేనిది పరాజయం. ప్రార్థన వలనే పైనము, ప్రార్థనయే ప్రాకారము, ప్రార్థనయే ప్రాధాన్యము, ప్రార్థన లేనిది పరాజయం.
ప్రభువా ప్రార్థన నేర్పయ్యా, ప్రార్థించకుండా నేనుండలేనయా. ప్రభువా ప్రార్థన నేర్పయ్యా, ప్రార్థించకుండా నేనుండలేనయా. నీ పాదాలు తడపకుండా నా పయనము సాగదయా. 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 ప్రార్థన వలనే పయనము, ప్రార్థనయే ప్రాకారము, ప్రార్థనయే ప్రాధాన్యము, ప్రార్థన లేనిది పరాజయం. ప్రార్థనలో నాటినది పెళ్ళగించుట అసాధ్యము, ప్రార్థనలో పోరాడినది పొందకపోవుట అసాధ్యము. ప్రార్థనలో నాటునది పెళ్ళగించుట అసాధ్యము, ప్రార్థనలో పోరాడినది పొందకపోవుట అసాధ్యము. ప్రార్థనలో ప్రాకులాడితే ప్రతనమవుట అసాధ్యము, ప్రార్థనలో పదునైనది పని చేయకపోవుట అసాధ్యము. ప్రార్థనలో ప్రాకులాడినది పతనమవుట అసాధ్యము, ప్రార్థనలో పదునైనది పని చేయకపోవుట అసాధ్యము. ప్రభువా ప్రార్థన నేర్పయ్యా, ప్రార్థించకుండా నేనుండలేనయా. ప్రభువా ప్రార్థన నేర్పయ్యా, ప్రార్థించకుండా నేనుండలేనయా. నీ పాదాలు తడపకుండా నా పయనము సాగదయా. నీ పాదాలు తడపకుండా నా పయనము సాగదయా. ప్రార్థన వలనే పయనము, ప్రార్థనయే ప్రాకారము, ప్రార్థనయే ప్రాధాన్యము, ప్రార్థన లేనిది పరాజయం. ప్రార్థన వలనే పయనము, ప్రార్థనయే ప్రాకారము, ప్రార్థనయే ప్రాధాన్యము, ప్రార్థన లేనిది పరాజయం. దేవునికి స్తోత్రం. హల్లెలూయా. పాట పాడి వినిపించిన మరి సిస్టర్ గారు కూడా వందనాలు. దేవుని ఎంతో మహింపరిచి ఉన్నారు గనక మరొక పాట మన మధ్యలో లోవరాజు గారు పాట తీసుకుని లైన్ లో ఉన్నారా? పాట పాడతారా? పాడండి. ఓకే. నీ దయలు వినపడుతున్నాయి గారు? వినపడుతుంది. పాడండి. పాడదాం. మిగతా వారు మైకులు ఆఫ్ లో పెట్టుకోండి. కొన్ని లక్ష్మి గారు మైక్ ఆఫ్ లో పెట్టుకోండి. గత కాలము దయలు నీ కృపలు కాసితివి గత కాలము. ఏ యోగ్యత లేని నాయన నీ కృప చూపితివి. మట్టి పాత్రను మహిమతో నింపి మార్గము చూపితివి. నీ దయలు నీ కృపలు కాసితివి గత కాలము. నీ దయలు నీ కృపలు కాసుమయా జీవితాంతము. హల్లెలూయా. అయ్యారు మళ్ళీ ఇంకో సాంగ్ పాడతాను, అందాక ఎవరికైనా ఇవ్వండి. అలాగే అలాగే మన మధ్యలో శ్రీనివాస్ గారు ఒక పాట పాడి దేవుని మహిమపరుస్తారు. అలాగే పాడి వినిపించిన మరి లోవరాజు గారు కూడా మరి చక్కటి పాట పాడి వినిపించిన లోవరాజు గారు కూడా నా వందనాలు. శ్రీనివాస్ గారు
పాట పాడగలరా? పాడతారు. పాడండి. ಎಲ್ಲ వేళలందు కష్టకాలమందు వల్లబోడు యేసు స్తుతింతున్ ఎల్లరూ నీవే నాకెల్లడల వల్లపడదే వివరింప ఎల్లరూ నీవే నాకెల్లడల వల్లపడదే వివరింప విమోచకుడా విమోచన నీవే రక్షకుడవు నా రక్షణ నీవే విమోచకుడా విమోచన నీవే రక్షకుడవు నా రక్షణ మైక్ ఆగిపోయిందండి. శ్రీనివాస్ గారు ఎల్లరూ నీవే నాకెల్లడెల వల్లపడదే వివరింప సృష్టికర్తవు సహాయము నీవే ఇష్టుడు నీవు నాకంతయు నీవే సృష్టికర్తయు సహాయము నీవే ఇష్టుడు నీవు నాకంతయు నీవే ఎల్లవేళలందు కష్టకాలమందు వల్లబోడు యేసు స్తుతింతున్ ఎల్లరూ నీవే నాకెల్లడెల వల్లపడదే వివరింప ఎల్లరూ నీవే నాకెల్లడెల వల్లపడదే వివరింప జ్ఞానము నీవే నా పానము నీవే దానము నీవే నా గానము నీవే గానము నీవే నా పానము నీవే దానము నీవే నా గానము నీవే ఎల్లవేళలందు కష్టకాలమందు వల్లబోడు యేసు స్తుతింతున్ ఎల్లరూ నీవే నాకెల్లడెల వల్లపడదే వివరింప ఎల్లరూ నీవే నాకెల్లడెల వల్లపడదే వివరింప జ్యోతియు నీవే నా నీతియు నీవే ఆదియు నీవే నా అంతము నీవే జ్యోతియు నీవే నా నీతియును నీవే ఆదియు నీవే నా అంతయు నీవే ఎల్లవేళలందు కష్టకాలమందు వల్లబోడు యేసు స్తుతింతున్ ఎల్లరూ నీవే నాకెల్లడెల వల్లపడదే వివరింప ఎల్లరూ నీవే నాకెల్లడెల వల్లపడదే వివరింప నిత్యుడు నీవే నా సత్యుడు నీవే స్తోత్రము నీవే నా నేత్రము నీవే నిత్యుడు నీవే నా సత్యుడు నీవే స్తోత్రము నీవే నా నేత్రము నీవే ఎల్లవేళలందు కష్టకాలమందు వల్లబోడు యేసు స్తుతింతున్ ఎల్లరూ నీవే నాకెల్లడెల వల్లపడదే వివరింప ఎల్లరూ నీవే నాకెల్లడెల వల్లపడదే వివరింప జీవము నీవే నా దేవుడు నీవే పావన నీవే నా కావలి నీవే జీవము నీవే నా దేవుడు నీవే కావలు
నీవే నా పావన నీవే ఎల్ల వేళలందు కష్టకాలమందు అల్లబూడు యేసు స్తుతింతున్ ఎల్లరూ నీవే నాకెల్లడెల వల్ల పడదే వివరింప ఎల్లరూ నీవే నాకెల్లడెల వల్ల పడదే వివరింప క్రాంతియు నీవే నా శాంతియు నీవే శాంతయు నీవే నా కంతయు నీవే క్రాంతియు నీవే నా శాంతియు నీవే శాంతయు నీవే నా కంతయు నీవే ఎల్ల వేళలందు కష్టకాలమందు పల్లబూడు యేసు స్తుతింతున్ ఎల్లరూ నీవే నాకెల్లడెల వల్ల పడదే వివరింప ఎల్లరూ నీవే నాకెల్లడెల వల్ల పడదే వివరింప ఎల్లరూ నీవే నాకెల్లడెల వల్ల పడదే వివరింప. హల్లెలూయా. స్తోత్రం. ప్రార్థన పాట పాడి వినిపించిన మరి సీను గారికి నా వందనాలు. మరొక పాట కొత్తవారు ఎవరైనా వచ్చారండి? అయ్యగారు లావరాజు గారు పాడాక నేను చిన్న పాట పాడతానండి. అంటే ఇంకా ఉన్నారు, వచ్చి ఉన్నారు. లోవరాజు గారు మరి ఏమనుకోకుండా మరి ఇంకా బెడ్లు ఉన్నారు కదా. సీను గారు ఉన్నారు, ఇంకా అనంత్ అలీ గారు ఉన్నారు. టైం చూస్తే మరి 5 అయిపోయింది కనుక అనంత్ అలీ గారు పలవే శరణం పాడండి, తర్వాత సీను గారు పడతారు. మైక్ ఆఫ్ లోకి ఉంది. మైక్ ఆఫ్ లో ఉంది. మైక్ ఆఫ్ లో పెట్టుకున్నారు తల్లి గారు. అయ్యగారు ఈ లోపు శ్రీని గారికి ఇచ్చేయండి, పాడతారు. ఆ సీను గారు పలవే శరణం సీను గారు పాడండి. ఇలా సరిగా తీసుకుంటున్నట్టున్నారు. సీను గారు, విశాఖ్ గారు, సీను గారు లేదు. మీరే ఓ పాట పాడండి. మైక్ ఆఫ్ లో ఉంది. ఓకే అయ్యా, పల్లవి చరణ్ మాత్రమే పాడండి, సమయం లేదు. మీరు పెద్ద పాట తీసుకోవద్దు, ఆయన పెద్ద పాట తీసుకుంటారు. ఒక పల్లవి ఒక శరణం పాడండి. నేనెరుగుదును ఒక స్నేహితుడి, ఆయనంతో పరిశుద్ధుడు, ఆ పరిశుద్ధుడే నా జీవన రక్షణ కారణభూతుడు. నేనెరుగుదును ఒక స్నేహితుని, ఆయనంతో పరిశుద్ధుడు, ఆ పరిశుద్ధుడే నా జీవన రక్షణ కారణభూతుడు. ఆయనే యేసుడు, ఆయనే యేసుడు. అంత కలిసి పడదాం. ఆయనే యేసుడు, ఆయనే యేసుడు. నేనెరుగుదును ఒక స్నేహితుని, ఆయనంతో పరిశుద్ధుడు, ఆ పరిశుద్ధుడే నా జీవన రక్షణ కారణభూతుడు. చీకటి దారులలో చితికిన బ్రతుకులను, చీకటి దారులలో చితికిన బ్రతుకులను వెలుగు కలగ చేసే
ఆ జీవన జ్యోతి యేసే వెలుగుగా చేసే ఆ జీవన జ్యోతి యేసే నేనెరుగుదును ఒక స్నేహితుని ఆయనంతో పరిశుద్ధుడు ఆ పరిశుద్ధుడే నా జీవన రక్షణ కారణవుతుడు శోధన బాధలలో వేదన రోదనలు శోధన బాధలలో రోదన వేదనలు స్నేహాతించగలిగే ఆదరణకర్త యేసే స్నేహాతించగలిగే ఆదరణకర్త యేసే నేనెరుగుదును ఒక స్నేహితుని ఆయనంతో పరిశుద్ధుడు ఆ పరిశుద్ధుడే నా జీవన రక్షణ కారణవుతుడు దేవుడికి స్తోత్రం హల్లెలూయా వినిపిస్తుందండి నా మాట వినిపిస్తుందండి వినపడుతుందండి. పాడండి. పాట పాడి దేవునికి స్తోత్రం వినిపించిన మరి సీని గారు కూడా మంచి చక్కటి పాట పాడి వినిపించిన మరి సీని గారి వందనాలు. పాడండి. ప్రియుడా నీ ప్రేమ పాదముల్ చేరితి నెమ్మది నెమ్మదియే ప్రియుడా నీ ప్రేమ పాదముల్ చేరితి నెమ్మది నెమ్మదియే ఆశక్తితో నిన్ను పాడి స్తుతించేదన్ ఆనందం ఆనందమే ఆశక్తితో నిన్ను పాడి స్తుతించేదన్ ఆనందం ఆనందమే ఆశ్చర్యమే ఆరాధనా ఆరాధనా ఆశ్చర్యమే ఆశ్చర్యమే ఆరాధనా ఆరాధనా నీ శక్తి కార్యముల్ తలంచి తలంచి ఉల్లాము పొంగేనయ్యా నీ శక్తి కార్యముల్ తలంచి తలంచి ఉల్లాము పొంగేనయ్యా మంచివాడా మంచి చేయువాడా స్తోత్రము స్తోత్రమయ్యా మంచివాడా మంచి చేయువాడా స్తోత్రము స్తోత్రమయ్యా మంచివాడా మహోన్నతుడా ఆరాధనా మంచివాడా మహోన్నతుడా ఆరాధనా ప్రియుడా నీ ప్రేమ పాదముల్ చేరితి నెమ్మది నెమ్మదియే ప్రియుడా నీ ప్రేమ పాదముల్ చేరితి నెమ్మది నెమ్మదియే ఆశక్తితో నిన్ను పాడి స్తుతించేదన్ ఆనందం ఆనందమే ఆశక్తితో నిన్ను పాడి స్తుతించేదన్ ఆనందం ఆనందమే ఆశ్చర్యమే ఆశ్చర్యమే ఆరాధనా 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 దేవునికి స్తోత్రం హల్లెలూయా చక్కటి పాట పాడి వినిపించిన మరి తల్లి గారికి నా వందనాలు. అలాగే సీను గారు
విశాఖ సీను గారు వచ్చేసారా ఇంటికి? ఆటోలోనే ఉన్నారా? మైక్ ఆఫ్. వచ్చేసాను గారు, చెప్పండి. ఆరాధన చేయడానికి సిద్ధంగా ఉండండి. అలాగండి. మన మధ్యలో లోవరాజు గారు పలవి ఒక శరణం పాడి దేవుని మహింపడతారు. లోవరాజు గారు, మీకు అవకాశం వచ్చింది, పాడండి. మైక్ ఆఫ్లో ఆఫ్. ఓకే. ఏమన్నారని ఇంక నేను పక్కన పాడి పాటలకి తప్పని కూర్చుని కూర్చున్నాను. టైం అయిపోతుంది కనుక మైక్ ఆఫ్ లో పెట్టుకోండి. అనంతల్లి గారు మైక్ ఆపుకోండి. మాట్లాడు నా ప్రభువా, నాతో మాట్లాడు నా ప్రభువా, నీ మాటలే జీవపు ఊటలు, నీ పలుకులే ప్రాణాధారాలు. మాట్లాడు నా ప్రభువా, మాతో మాట్లాడు మా ప్రభువా, నీ మాటలే జీవపు ఊటలు, నీ పలుకులే ప్రాణాధారాలు. స్త్రీతో మాట్లాడావు, సకల పాపములు హరించావు. సమరయ స్త్రీతో మాట్లాడావు, సకల పాపములు హరించావు. జీవజలములు త్రాగావు, జీవితాన్ని మార్చివేశావు, జీవితాన్ని మార్చివేశావు. మాట్లాడు మా ప్రభువా, మాతో మాట్లాడు నా ప్రభువా. సచ్చిన లాజరును చక్కగా పిలిచావు, బయటకు రమ్మని ఆదేశించావు. కుళ్ళిన శవముకు జీవమిచ్చావు, కుళ్ళిన శవముకు జీవమిచ్చావు. మళ్ళీ బ్రతుకు దయచేశావు, మళ్ళీ బ్రతుకును దయచేశావు. మాట్లాడు మా ప్రభువా, నాకు మాట్లాడు మా ప్రభువా. హల్లెలూయా. చక్కటి పాట పాడి వినిపించిన లోవరాజు గారికి నా వందనాలు. అలాగే మనం ఆరాధనలోకి వెళ్ళిపోదాం. మైకులు ఆఫ్ లో పెట్టని వారు మైకులు ఆఫ్ లో పెట్టుకోండి. మన మధ్యలో కాకినాడ ఉన్న ఇస్సాక్ గారు ఆరాధన చేస్తారు. ప్రార్థన స్తుతించి ఆరాధనలో నడిపించిన తర్వాత ఆ వాక్యంలోకి మన మధ్యలో మోషేయ్య గారు, గౌరిపల్లి నుండి ఉన్న దైవ సేవకులు మోషేయ్య గారు మనకు వాక్యం చెప్తారు. దేవునికి స్తోత్రం. హల్లెలూయా. ఆరాధన ముందు చిన్న ప్రార్థన చేసుకుందామండి. ప్రతి ఒక్కరు కూడా మరి మీరున్న స్థలాల ముందు కళ్ళు మూసుకుని దేవుని స్తుతించండి. ప్రతి ఒక్కరు కూడా ఆరాధనలో మహాపరిశుద్ధ గల దేవుడు ఆత్మ ప్రతి బిడ్డని తాకాలి. ఆరాధనలో మరి నన్ను స్వస్థపరచండి ప్రభు అని ప్రతి ఒక్కరు కూడా వారి సమస్యలను బట్టి, వారికి ఇబ్బందులను బట్టి ప్రార్థన చేద్దాం. మహాపరిశుద్ధుడైన యేసయ్యా, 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 వందనాలయ్యా ప్రభువా. ఇదిగో నాయన, ఈ జూమ్ కాల్లో ప్రభువా నాయన ఎంతమంది బిడ్డలైతే ఉన్నారో ప్రభువా నాయన, నిన్ను ఆరాధించడానికి, నిన్ను స్తుతించడానికి ప్రభువా నాయన, నీ నామాన్ని మహిమపరచడానికి ప్రభువా ఏకూజావున లేసి తండ్రి నాయన నీ నామాన్ని కనపరుచుకునే బిడ్డలు ఇక్కడ ఉన్నారు తండ్రి నాయన ప్రభువా. వందనాలయ్యా అయ్యా ప్రభువా నాయన. ఒక్కసారి ప్రభువా ఈ బిడ్డల్ని జ్ఞాపకం చేసుకోండి ప్రభువా నాయన. అయ్యా ఇదిగో ప్రభువా నాయన, తొలకరి వర్షం నుంచి తండ్రి కడవరి వర్షం వరకు నాయన ఈ బిడ్డలు నాయన నీ రెక్కల చాటు భద్రపరచమని ప్రార్థిస్తున్నాం తండ్రి. వందనాలయ్యా. ప్రతి ఒక్కరు కూడా ప్రార్థన చేసుకున్నాము. ప్రతి ఒక్కరు కూడా పరిశుద్ధ గల దేవుడికి మీ హృదయాల్లో చోటు ఇవ్వండి. ఎందుకంటే పరిశుద్ధ గల దేవుడు మీరెప్పుడు చోటు
పుట్టిస్తారో, మీరు ఎప్పుడు ప్రేమిస్తారో, ఎప్పుడు మీరు ఆయన వైపు చూస్తారని దేవుడు మీ వైపే చూస్తున్నాడు. కాబట్టి ప్రతి ఒక్కరు కూడా ఒక్కసారి మనస్సారా ఒక్కసారి అయ్యా యేసయ్యా నాలోకి రండి నాయనా, యేసయ్యా నా స్థితిగతులు మార్చండి ప్రభువా నాయనా, నీ నామాన్ని ఎతి రీతిగా నేను మహిమపరుచుకోవాలి, నాకు తెలియటం లేదు ప్రభువా నాయనా. అయ్యా దయతో నాకు జ్ఞార్పువా ప్రభువా, నీ కృప నాకు దయచేవా ప్రభువా, నాకు సహాయం చేయవని అడుగుదాం ఒక్కసారి ఈ ఉదయకాలాన్ని. స్తోత్రం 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 పరిశుద్ధుడా స్తోత్రం. ప్రతి ఒక్కరు కూడా కళ్ళు మూసుకొని మనసారా స్తోత్రం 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 స్తోత్రం. మహిమ ఘనతకు అర్హుడవు నీవి మా దైవమా. పాడదాం, అందరూ కూడా పాడదాం. మహిమ ఘనతకు అర్హుడవు నీవి మా దైవమా, సృష్టికర్త మూర్తిదాత, సృష్టికర్త మూర్తిదాత, మా స్తుతులకు పాత్రుడా, ఆరాధనా నీకే, ఆరాధనా నీకే, ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా నీకే, ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా నీకే, ఆరాధనా నీకే, ఆరాధనా నీకే. మహిమ ఘనతకు అర్హుడవు నీవి మా దైవమా, మహిమ ఘనతకు అర్హుడవు నీవి మా దైవమా. మన్నాను కురిపించినావు, బండ నుండి నీలిచ్చినావు, మన్నాను కురిపించినావు, బండ నుండి నీలిచ్చినావు. యెహోవా ఈరే చూచుకొనెను, యెహోవా ఈరే చూచుకొనెను, సమయం సమకూర్చెను, ఆరాధనా నీకే, ఆరాధనా నీకే, ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా నీకే, ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా నీకే, ఆరాధనా నీకే, ఆరాధనా నీకే. వ్యాధులన్నీ తొలగించినావు, మృతులను మరులేపినావు, వ్యాధులన్నీ తొలగించినావు, మృతులను మరులేపినావు. యెహోవా రఫా స్వస్థపరచును, యెహోవా రఫా స్వస్థపరచును, నన్ను స్వస్థపరచును, ఆరాధనా నీకే, ఆరాధనా నీకే, ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా నీకే, ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా నీకే, ఆరాధనా నీకే, ఆరాధనా నీకే. మహిమ ఘనతకు అర్హుడవు నీవే మా దైవమా, మహిమ ఘనతకు అర్హుడవు నీవే మా దైవమా, ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా నీకే, ఆరాధనా స్తుతి ఆరాధనా, ఆరాధనా నీకే,
ఆరాధన స్తుతి ఆరాధన ఆరాధన నీకే ఆరాధన నీకే ఆరాధన నీకే ఆరాధన నీకే ఆరాధన నీకే. మహనీయుడ మహాగండ మహాపరిశుద్ధుడ ఈ ఉదయ కాలాన్ని నాయన ఇటువంటి ధన్యతను మాకు ఇచ్చినందుకు వందనాలయ్యా. మేమందరం ఐక్యమై ప్రభువా నీ నామాన్ని మహిమపరుచుకునే సమయం మాకు ఇచ్చినందుకు వందనాలయ్యా. అయ్యా ఈ జూము కళ్ళనైనా వేచి ఉన్న బిడ్డల్ని జ్ఞాపకం చేసుకోండి బాబు. నిన్ను ఆరాధించుకునే బిడ్డల్ని జ్ఞాపకం చేసుకోండి అయ్యా. నిన్ను స్తుతించుకునే బిడ్డల్ని జ్ఞాపకం చేసుకోండి అయ్యా. అయ్యా నీ పాదాల చెంత దగ్గర గోచాడే బిడ్డల్ని జ్ఞాపకం చేసుకోండి అయ్యా. అయ్యా తండ్రి వేదనతో రోదనతో రోధిస్తున్న బిడ్డల్ని జ్ఞాపకం చేసుకోండి అయ్యా. తగ్గలేని వ్యాధితో బాధపడుతున్న బిడ్డల్ని జ్ఞాపకం చేసుకోండి అయ్యా. శరీరం సహకరించలేక ప్రభువా అయ్యా నాయన తసమతలాడిపోతున్న బిడ్డల్ని జ్ఞాపకం చేసుకోండి అయ్యా. అయ్యా ఎగ్జామ్ రాస్తున్న బిడ్డల్ని జ్ఞాపకం చేసుకోండి అయ్యా. యవ్వనస్తుల్ని జ్ఞాపకం చేసుకోండి అయ్యా. బిడ్డలు లేని వారు ఉన్నారయ్యా, వారిని జ్ఞాపకం చేసుకోండి అయ్యా. అప్పులనే ఊబులో కూరిపోయి సమాధానం లేక తల్లడి ఇల్లిపోతున్న బిడ్డలు ఉన్నారయ్యా, వారిని జ్ఞాపకం చేసుకోండి అయ్యా. వివాహం కావలసిన బిడ్డలు ఉన్నారయ్యా, వారిని జ్ఞాపకం చేసుకోండి అయ్యా. ప్రతి బిడ్డ పైన ఆయన నీ గాయమును హస్తం ఉంచి ప్రభువా అయ్యా తండ్రి నాయనా నీ రెక్కల చెట్టు కింద ప్రతి బిడ్డను కూడా భద్రపరిచి ప్రభువా వారు చేయబోతున్న ప్రతి పని పాటల్లో నాయన విజయాన్ని దయచేసి ఏ నిమిత్తమైతే ఏ బిడ్డ అయితే బ్రతుకుతరి గురించి నాయన అయ్యా తండ్రి నాయన ప్రభువా ప్రయత్నం చేస్తున్నాడు, ప్రయాణం చేస్తున్నాడు నాయన ప్రభువా ప్రతి బిడ్డ నాయన బతుకుదరు ప్రయాణములో నాయన మీరు తోడుగా ఉండి నడిపించి సహాయం చేసి నాయన అయ్యా నాయన మూసుకుపోయిన ద్వారణాలు తెరిపించి ప్రభువా నీ కృప దయచేయమని ప్రార్థిస్తూ అడిగి వేడుకుంటున్నాను తండ్రి, ఆమేన్. చక్కడ ఆరాధనలో అందరిని కూడా ఆత్మానుసారంగా దేవుడు మహిమపరిచేటట్టుగా మరి తీసుకెళ్ళిన చేసిన గారికి నా వందనాలు. మీలో ఎవరన్నా ఒక చిన్న సాక్ష్యం ఒకళ్ళ చెప్పవాలి, చిన్న సాక్ష్యం ఒకరికి చిన్న సాక్ష్యం చెప్పాలని అనిపిస్తే దేవునికి మహిమకరంగా సాక్ష్యం చెప్పుకోవచ్చు. గట్టిగా మాట్లాడండి, మీ మాట ఏం వినబడతలేదు. అయ్యగారు అమ్మా చెప్పమ్మా. సాక్ష్యమేం కాదు కానండి, ఒక చిన్న ప్రార్థన రిక్వెస్ట్ అండి. చెప్తాలి. ఈ రోజు మా పెళ్లి రోజు అయ్యగారు. ఓకే. 30 సంవత్సరాలు పూర్తయి 31వ సంవత్సరంలో ప్రవేశించామండి. హ్యాపీ మ్యారేడ్ లైఫ్ అండి. థ్యాంక్ యూ అండి. ప్రార్థన చేయండి అయ్యగారు. అలాగమ్మా అలాగే. అందరం కలిసి మరి వారి జంట గురించి, వారి కుటుంబం గురించి, వారి కుమార్తెల గురించి, వారి మనవల గురించి, వారి అల్లుళ్ళ గురించి, వాళ్ళకున్న శరీర బలహీనతల గురించి మనం అందరం కూడా మరి ప్రార్థన చేద్దాం. మన మధ్యలో రాజు అయ్య గారు ఉన్నారు, ప్రార్థన చేస్తారు. మ్యారేజ్ డే ఈరోజు దేవుడు సంపూర్ణంగా 100 సంవత్సరాలు జయించాలి. ప్రార్థన. మహాగణడానికి వందనాలు, స్తోత్రాలు ప్రభువా. సర్వోన్నతుల సర్వాధికారి దేవానికి స్తోత్రాలు. సకల ఆశీర్వాదాలకు కారణభూతురానికి వందనాలు, స్తోత్రాలు చేస్తున్నాం ప్రభువా. దూర రాష్ట్రానికి స్తోత్రాలు ప్రభువా. సంజం గారి మట్టికి స్తోత్రాలు ప్రభువా. పరిశుద్ధాత్మడానికి స్తోత్రాలు ప్రభువా. బలవంతుడానికి వందనాలు, ఇచ్చిన భర్తను బట్టి నీకు స్తోత్రాలు చెల్లిస్తున్నాం ప్రభువా. ఇదిగో నా రాజుని స్తోత్రం ఈ రోజు ప్రభా వారి యొక్క ప్రభా పెళ్లి రోజు రాజు బట్టి నీకు స్తోత్రాలు చెల్లిస్తున్నాం తండ్రి. ఇన్ని సంవత్సరాలు నువ్వు కాశీ కాపాడి ప్రభా భద్రపరిచినందుకు నీకు ప్రత్యేకమైన వందనాలు, స్తోత్రాలు ప్రభా. ఏసయ్యా రాజ కుటుంబంలో ప్రభా ఏ లోట్లు ఉన్నాయో ప్రభా, ఏ అవస్థలు ఉన్నాయో నాకు పేరుపోతుంది ప్రభా. ప్రతి అవస్థను ప్రతి ఒక్క లోటు మీరు తీర్చి సహాయం దయచేయమని ప్రార్థిస్తాం ప్రభా. మీరే కృప చూపించండి ప్రభా. మీరే దయ చూపించి సహాయం దయచేయండి ప్రభా. భర్తకు మంచి ఆరోగ్యం, శక్తిని, బలాన్ని దయచేయండి. అలాగే రక్షణ భాగ్యం కూడా అనుగ్రహించమని ప్రార్థిస్తున్నాం తండ్రి. అయ్యా ఇంకనూ ప్రభా రాజన స్తోత్రం గారిని ప్రభా దీర్ఘాశమంతులుగా దీవించి ఆశీర్వదించి సహాయం చేయండి. పరిశుద్ధాత్మ వారు అనేకులకు దీవెనకరంగా ఆశీర్వదకరంగా ఉండుటకు సహాయం చేసి మీరు మహిమ తెచ్చుకుని ప్రభా స్తోత్రాలు ప్రభా. ప్రార్థన ఆత్మతో ప్రార్థన శక్తితో నింపమని ప్రార్థిస్తున్నాం తండ్రి.
అయ్యా కనికరించి దయ చూపించి మీరే మహిమ తెచ్చుకుని సమస్తం మీకు అప్పగిస్తూ అయ్యా జూమ్ లో ఎంతమంది అయితే కుటుంబం కోసం ప్రార్థిస్తున్నారో వారందరి ప్రార్థన మా ప్రార్థన అయ్యా రాజు ఆలకించి ప్రభా కుటుంబాన్ని నిండుగా మెండుగా దీవించి ఆశీర్వదించి అయ్యా రాజు ఇలాంటి పుట్టినరోజు ఎన్నో జరుపుకోవడానికి మీరు కృప చూపించి మీరే మహిమ ఇలాంటి పెళ్లి రోజులు ఎన్నో జరుపుకోవడానికి కృప చూపించి మీరే మహిమ తెచ్చుకోమని సమస్తం మీ చేతులకు అప్పగిస్తూ మా ప్రార్థనలను తప్పులను క్షమించండి అయ్యా మరొకసారి ఆ భర్తని కూడా దర్శించి వారు రక్షణ భాగ్యాన్ని అనుగ్రహించుకుని ఏసే శ్రేష్టకరమ నామములో ప్రార్థిస్తున్నాం తండ్రి. దేవుడు ఆశీర్వదించును గాక. ఇలాంటి పెళ్లి రోజులు అమ్మా అమ్మ మీరందరూ మైక్ ఆఫ్ చేసుకుంటామని నేను చెప్తాను. అందరూ కూడా మైక్ ఆఫ్ లో పెట్టుకోండి. మీరందరూ కూడా మైక్ పెట్టుకోండి. దేవుడు ఇలా ఎన్నో పెళ్లి రోజులు వారి కుటుంబం చేసుకోవాలని ప్రార్థన చేయండి. అమ్మ మరి చెప్పవలసిన మీరు ఎవరైనా చెప్పాలనుకుంటే ఒక్కరి మైక్ ఆఫ్ చేసుకుని చెప్పండి. అయ్యగారు నేను చెప్తాను లారాజు గారు ఒకసారి ఆగండి. చెప్తాను పాస్టర్ గారు మా నాన్నగారికి ఒంట్లో బాగోలేదండి, మంచం మీద పడిపోరు, ప్రార్థనలో పెట్టండి. ఓకే అండి, ఓకే అండి, బాగోలేదు. ఓకే. మరి ఇంకోటి ఏంటి, మీరు అందరూ మైకులు ఆఫ్ లో పెట్టుకోండి. టైం అయిపోతుంది కనుక మన మధ్యలో ఈరమణి గారి కోసం, మరి నిప్పు కోసం, బలహీనత కోసం మనం అందరూ కూడా ప్రార్థన చేస్తాం జూమ్ కాల్లో. మరి ఆ సహోదరి సాక్ష్యం చెప్పుకోవడానికి ముందుకు వచ్చింది కనుక మరి సహోదరి ఈరమణి గారికి సాక్ష్యం చెప్తారు. అమ్మ చెప్పు అమ్మ, చిన్నగా క్లుప్తంగా చేయండి, చెప్పండి. మీ అందరికి వందనాలండి, దేవాతి దేవుడికి వందనాలండి, దైవ సేవకులకు వందనాలు. మరి నేను ఎంతగానో 20 రోజులు చాలా బాధపడ్డాను. బాధపడినప్పుడు దేవుడు నన్ను స్వస్థపరిచాడు. మరి వాంతులే కాదు, కడుపు నొప్పే కాదు, గుండెల్లో పోటే కాదు, చాలా విపరీతంగా వచ్చిందండి. మీ అనుదిన ప్రార్థనలో నన్ను జ్ఞాపకం చేసుకున్నారు మీరు. మీ అందరికీ వందనాలండి. ఈ చిన్న సాక్షులు దేవుడు దీవించిన. దేవుడు ఇంకా ఆరోగ్యం ఇచ్చిన గాక, వారికి ఉన్న ఆర్థిక ఇబ్బందులు దేవుడు తొలగించిన గాక, దేవుడు ఇంకా బలపడుతును గాక, కుటుంబం అంతా దేవుడు క్షేమంగా ముందుకు నడిపించును గాక. మీరందరూ కూడా అనుదినం వారి కుటుంబం కోసం ప్రార్థనలో జ్ఞాపం చేసుకోండి. మరి సమయం అయిపోయింది కనుక మరి గౌరిపల్లి నుండి మన మధ్యలో దైవ సేవకులు మోషయ్య గారు వాక్యం చెప్తారు, మన శ్రద్ధగా విందాం. మరి అందరూ కూడా మైకులు ఆపులో పెట్టుకోండి. అయ్య గారు ఓకేనండి. చిన్న ప్రార్థన చేసుకుందాం. మన మధ్యన ఉన్న రాయుడు వేణు గారు చిన్న ప్రార్థన చేస్తారు. ఈరవేణి గారు, రాయుడు వీరవేణి గారు వాక్యం కొరకు చిన్న ప్రార్థన చేస్తారు. అమ్మా వినపడిందా తల్లి? సార్ రాయుడు ఈరవాణి గారు చిన్న ప్రార్థన చేస్తారు. మొగోళ్ళు కొంచెం కనపడుతున్నారు. చెల్లి ఇప్పుడు మాట్లాడింది కదండి, ఆ చేస్తాను అయ్య గారు, నేను చేస్తానండి. చేయండి. మహాపరిశుద్ధుడైన రాజా యేసయ్య మీకు వందనాలు, స్తోత్రాలు తండ్రి. మీ ఘనమైన మనకి స్తుతులు స్తోత్రాలు చెల్లించుకున్నాం ప్రభువా. అయ్యా నా రాజా యేసయ్య, ఇదిగో తండ్రి నా రాజా, పాటలలో తోడుగా ఉన్నావు తండ్రి, మీకు వందనాలు నాయన. ప్రార్థనలో తోడుగున్నావు తండ్రి నాయన. మీ మహిమకరంగా మార్చుకున్నారు తండ్రి. వాతావరణం అనుకూలతలో తండ్రి నాయన, ఏ ఆటంకము లేకుండా తండ్రి మీ మహిమార్థంగా జరిగించుకున్నారు తండ్రి. అలాగే తండ్రి నాయన, వాక్యంలో కూడా మీరు సహాయం చేయండి, కృప చూపించండి తండ్రి. వాక్యము తేటగా సూటిగా తండ్రి నాయన మాట్లాడడానికి సహాయం చేయండి నాయన ప్రభువా. ఇగో తండ్రి నాయన, ఏ వాక్యం అయితే విత్తబడుతున్నారో ఆ వాక్యం మా హృదయంలో ఫలించి తండ్రి, ఉదయం నుంచి తండ్రి సాయంత్రం వరకు తండ్రి మీ కాపుదల, మీ రక్షణ కృప చూపించి నడిపించమని యేసు పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాం తండ్రి. వాక్యం నుండి వెళ్ళిపోదామండి, ఇంకా ఆలస్యం చేయొద్దు. సమయం చాలా సమయం అయిపోయింది. మైక్ ఆఫ్ చేసుకోమనండి అయ్యగారు.
శ్రీని గారండి కొట్ల ఏదో పేరు శ్రీను గారు మైక్ లోపల పెట్టుకోండి. ఓకే అండి. దేవుని స్తోత్రం. హల్లెలూయా. మనం మాట్లాడతా అయ్యా ఇవాళ చాలా మంది గారు నేను మైక్ ఆపుతుంటే మళ్ళీ ఆన్ చేసేస్తున్నారు అయ్యగారు. ఇంకెవరో డిస్టర్బెన్స్ గా ఉండొద్దు. ఒకటి జ్ఞాపకం చేసుకున్నట్టు ఇవాళ చాలా మంది తమ సమస్యలు చెప్పాలని, సాక్ష్యాలు చెప్పాలని ఆశపడ్డారు. అయితే ఇవాళ సమయం కుదరలేదు, కానీ అయ్యగారు రేపొద్దున సాక్ష్యాలకు సమయం ఇవ్వండి. వాక్యంలోనికి వెళ్ళిపోదామండి. సమయాలు రాసిన మొదటి గ్రంథము 25వ వచనము 25వ వచ్చిన 23వ అధ్యాయం చదువుకుందామండి. 23వ అధ్యాయం 23వ వచనం 25-23 మొదటి సమయాలండి. మొదటి గ్రంథము 25వ అధ్యాయం 23వ వచనం. సమూయేలు మొదటి గ్రంథము 25వ అధ్యాయము 23వ వచనం. అబీగయలు దావీదును కనుగొని గార్ధవము మీద నుండి త్వరగా దిగి దావీదునకు సాష్టాంగ నమస్కారం చేసి అతని పాదమును పట్టుకుని ఇట్లనెను, నా ఏలినవాడా, ఈ దోష నాథని ఎంచుము, నీ దాసురాలనైన నన్ను మాట్లాడనిమ్ము, నీ దాసురాలనైన నేను చెప్పు మాటలను ఆలకించుము. నా ఏలినవాడా, దుష్టుడైన ఈ నాబాలును లక్ష్య పెట్టవద్దు. అతడు పేరు అతని గుణములను సూచించుచున్నది. అతని పేరు నాబాలు, మోటుతనము అతని గుణము. నా ఏలిన వాడు పంపించిన పనివారు నాకు కనబడలేరు. చాలు వాక్యంలోనికి వెళ్ళిపోదామండి. ఇప్పుడు దేవుని బిడ్డలారా, ఈ వాక్యం ఏంటయ్యా అంటే అసలు ఈ నాబాలు ఎవరో, ఈ అబిగయలు ఎవరయ్యా అంటే, ఇప్పుడు దేవుని బిడ్డలారా, నాబాలు అనే వ్యక్తి అంటే ఎవరి గర్భాన్ని జన్మించాడయ్యా అంటే, ఇప్పుడు దేవుని బిడ్డలారా, కానాను దేశానికి ఇద్దరు వ్యక్తులు వెళ్ళారు. వాళ్ళ పేర్లు అంటే చెప్పగలరా? ఐగుప్తు దేశం నుండి బయలుదేరి కానాను దేశానికి, ఇప్పుడు దేవుని బిడ్డలారా, ఐగుప్తు దేశం నుండి ప్రయాణం చేస్తూ ఆ ప్రయాణం కొనసాగిస్తూ కానాను దేశంలోకి వెళ్ళిపోయిన ఇద్దరు వ్యక్తులు ఉన్నారు. వాళ్ళు ఎవరు మా తెలీదా? ఐగుప్తు దేశం నుండి కానానానికి దేవుని బిడ్డలారా 6 లక్షల మందికి పైగా ప్రయాణం చేస్తే వారిలో ఉండి ఇద్దరే వెళ్ళారు ఆ దేశానికి. అయ్యయ్యా, అలా చెప్తారా అయ్యారు? మీరు చెప్తారా? మీరు చెప్పకుండా అమ్మా తెలీదా? మా సింపుల్ సింపుల్ ప్రైజ్లరండి. యెహోషువానండి. ఇంకొక మీనింగ్ డాగ్ మీనింగ్ వస్తుందండి, అతని పేరు తిరగట్లేదు. ఇద్దరు వ్యక్తులు వెళ్ళారండి యెహోషువతో పాటు. కాలేబు అండి, అదే డాగ్ మీనింగ్ అయితే పేరు తిరగట్లేదండి. దేవునికి స్తోత్రం. కాలేబు గారు యెహోషువానండి. ఎవరల్లా? కాలేబు యెహోషువానండి. ఓకే తల్లి. అమ్మ కొంచెం వాక్యం నేర్చుకోండి రా తల్లి. ఎందుకయ్యా అంటే అండి ఈ మాట చెప్తానంటే చెప్పండి. దేవునికి స్తోత్రం. ప్రతి దేవుని బిడ్డలారా, ఎందుకు ఈ మాట చెప్తానయ్యా అంటే, ఎందుకు మిమ్మల్ని ప్రశ్నార్థకంగా వాక్యం తీసుకెళ్లాలనుకుంటున్నామంటే, ప్రతి దేవుని బిడ్డలారా, బయట ఎక్కడ చూస్తున్నాను తప్పుడు బోధకులు, ఎక్కడ చూసినా అబద్ధ బోధకులు చెలరేగిపోతా ఉన్నారు అండి. అబద్ధ బోధకులు చెలరేగిపోతా ఉన్నప్పుడు దేవుని బిడ్డలారా, వాక్యం తెలియకపోతే ఎలా సింపుల్ గా మాకు చేస్తారు మిమ్మల్ని. ఏం అవసరం లేదండి. డాక్టర్ ఇండేషన్ చేసినట్టు ఇండేషన్ చేస్తే నొప్పి వస్తుంది. వాళ్ళు ఇండేషన్ చేస్తే దేవుని బిడ్డలారా అసలు మనకు తెలీదు. దేవుళ్ళని సింపుల్ గా తప్పించేస్తారు అండి. వాక్యంలోనికి వెళ్ళిపోదాం. దేవుని బిడ్డలారా, ఈ నాబాలు అనే వ్యక్తి ఎవరయ్యా అంటే అండి, దేవుని బిడ్డలారా, నాబాలు అనే వ్యక్తి కాలేబు సంతతి వాడు. కాలేబు అంటే ఎవరయ్యా అంటే
దేవుడి యొక్క దేని బిడ్డలారా దేవుడిని మనసారా అంటే హృదయపూర్వకంగా దేని బిడ్డలారా దేవుడికి ఇష్టకరమైన భక్తి చేసిన వాడు కాలేబు. 6 లక్షల మంది ప్రయాణం చేస్తే 6 లక్షల మందిలో దేని బిడ్డలారా అంటే అడుగుపెట్టిన వ్యక్తిలో ఈయన ఒకడు, ఇద్దరు అడుగు పెట్టారు. నూను కుమారుడని యెహోషువ, రెండోది అంటే కాలేబు. ఈ కాలేబు సంతతి నుండి వచ్చిన ఈ నాబాలు దేని బిడ్డలారా ఏం జరిగింది? స్టోరీ ఏంటి అంటే దావీదు దేని బిడ్డలారా సౌలు చేత తరమబడి, దావీదు సౌలు చేత దేని బిడ్డలారా తరమబడి ఆకలిగా ఉండి నాబాలు దగ్గరికి వెళ్ళి అంటాడు, అయ్యా నాబాలు, నీకు చాలా ఆస్తి ఉంది, నీకు చాలా ఐశ్వర్యం ఉంది, నువ్వు చాలా మంచివాడు, అయితే ఈ సమయంలో నాకు ఏమవుతుందంటే కొంచెం ఆకలిగా ఉందయ్యా, నాకు ఆహారం లేదు, దయచేసి ఆహారాన్ని సిద్ధపాటు చేయి బాబు, కొంచెం ఆహారం పెట్టు బాబు అనేసి దేని బిడ్డలారా దావీదు ఎవరి దగ్గరికి వెళ్తాడంటే నాబాలు దగ్గరికి వెళ్తాడు. నాబాలు ఏమంటాడంటే, నీకు ఆహారం పెట్టడానికి నా దగ్గర ఏమైనా అన్నసత్రం ఉందా? నీకు ఆహారం పెట్టడానికి నేనేమన్నా నీకు బాకీ ఉన్నానా? లేకపోతే నీకు ఆహారం ఇస్తానని ఏమైనా సీటు మీద రానా? తాగేసి విచ్చలవిడిగా మాట్లాడతాడు అండి. తాగేసి విచ్చలవిడిగా మాట్లాడుతున్నప్పుడు దేని బిడ్డలారా నాబాలు యొక్క దావీదు యొక్క పనివాడు దేని బిడ్డలారా ఏమవుతుందంటే దావీదు మీద దేని బిడ్డ నాబాలు మీద కోపపడి తన మార్గాన్ని వెనక్కి తిరిగి వెళ్ళిపోతూ దావీదు దగ్గరికి వెళ్ళంటాడు, దావీదు, ఆ నాబాలు చాలా హేళన చేశాడు, నాబాలు చాలా అవమానపరిచాడు, నాబాలు మనల్ని ఏం చేశాడంటే కించపరిచాడు, నాబాలు మాట్లాడిన మాట నాకు చాలా బాధ కలిగించింది. నాబాలు ఏం చేశాడయ్యా అంటే, దావీదు ఎవడో నాకు తెలియదు, ఆ పారిపోయిన వాడితో నాకు పని లేదని మన గురించి చాలా హేళనంగా మాట్లాడయ్యా, చాలా అవమానకరంగా మాట్లాడయ్యా, చాలా మన మీద నిందలేస్తూ మాట్లాడయ్యా అంటే దేవుని బిడ్డలారా దావీదు ఏం చేశాడంటే తన పనివారును ఏర్పాటు చేసుకున్నాడు. దేని కొరకు తెలుసా? అసలు దావీదు దేవుని బిడ్డలారా ప్రయాణం అవుతున్నాడు. ఎందుకు కొరకు తెలుసా? నాబాలు ఇంట్లో ఉన్న దేవుని బిడ్డలారా ఒక్క మగ పిల్లవాడినైనా, ఒక దేవుని బిడ్డలారా మొలతాడు కట్టుకున్న వాడినైనా వదలకుండా చంపడానికి ప్రయత్నం చేస్తూ దేవుని బిడ్డలారా తన సైన్యాన్ని సిద్ధపాటు చేసుకుని బయలుదేరాడు. తన సైన్యాన్ని సిద్ధపాటు చేసుకుని బయలుదేరినప్పుడు దేవుని బిడ్డలారా నాబాలు యొక్క భార్య ఎవరంటే అబిగయలు. ఎవరండి అమ్మా? ఎవరో అబిగయలు. సంజయ్ గారు అగ్గిపెట్టి అంటున్నారు. అమ్మ అగ్గిపెట్టి కాదు, అబిగయలు. దేవుని బిడ్డలారా అమ్మ నిద్రపోతున్నారా? అందరు మెలకుగానే ఉన్నారు అండి. అబిగయలు దేవుని బిడ్డలారా ఏం చేసింది అయ్యా అంటే తన యొక్క పనివారిని సిద్ధపాటు చేసుకుంది. తన పనివారిని సిద్ధపాటు చేసుకుని దేవుని బిడ్డలారా గబగబా తొందరగా ఏం చేసిందంటే దావీదుకి ఏదైతే ఇష్టమో, దావీదుకి ఏదైతే దేవుని బిడ్డలారా ఆయన ఇష్టంగా తింటాడో ఆ ఆహారం అంతటిని సిద్ధపాటు చేసింది. దావీదు కోరుకున్న దానికంటే ఎక్కువ వెరైటీ వండి దేవుని బిడ్డలారా తొందరగా గాదర్భం మీద కట్టుకుని దేవుని బిడ్డలారా ముందు పనివారిని పంపేసింది. వంటతో పనివారిని పంపేసి వెనకాల అబిగయలు వెళ్ళింది. అబిగయలు అంటే దేవుని బిడ్డలారా సౌందర్యమైన రూపం కలిగిన ఆమె. రెండోది ఏంటి అంటే దేవుని బిడ్డలారా సుబుద్ధి కలిగి నడుచుకునే ఆమె అండి. సుబుద్ధి కలిగి అంటే మాట్లాడే తీరు కలిగిన ఆమె. ఎలా పడితే అలా మాట్లాడేది కాదు. దేవుని బిడ్డలారా చాలా జ్ఞానంగా మాట్లాడేది. అవతలి వారు ఏ విధంగా కూల్ చేయాలో, అవతల వారిని దేవుని బిడ్డలారా ఏ విధంగా శాంతపరచాలో తెలిసిన ఈమె. తెలిసి గబగబా దేవుని బిడ్డలారా ఎక్కడికి వెళ్ళిందంటే దావీదు దగ్గరికి వెళ్ళింది. దావీదు దగ్గరికి వెళ్ళి నేరుగా దేవుని బిడ్డలారా మాటలు ఏం మాట్లాడలే, డైరెక్ట్ గా దావీదు కాలు మీద పడిపోయింది. కాలు మీద పడిపోయి దావీదుతో ఒకే ఒక్క మాట అన్నది, అయ్యా నా భర్త ఎలాంటి వాడంటే మోటివాడు అండి. ఇదే అధ్యాయంలో మొదట ఉంటది దేవుని బిడ్డలారా ఎవరంటే నాబాలు ఒక పనిమారుడండి. నాబాలు మంచోడు కదట. దేవుని బిడ్డలారా అయ్యా నా భర్త మంచివాడు కాడు, నా భర్త తీరు తెలీదు, అతను మాట్లాడే తీరు తెలీదు, పైగా అతను ఎలాంటి వాడంటే ఇదిగో మందు ప్రియుడు అండి, తాగుబోతు అతను, విచ్చలవిడిగా తాగే అనుభవం ఉంది అతనికి. అతను ఏం మాట్లాడుతాడో అతనికే తెలీదు. అతను మాట్లాడడం వల్ల ఏమవుతున్నాం అంటే మేమందరికీ శత్రువులు అయిపోతున్నాం. అయ్యా దయచేసి ఈ యొక్క అయ్యా నీ దాసురాలైన నా మనవి ఆలకించాయని దేవుని బిడ్డలారా ఆ యొక్క అబిగయలు ఏం చేసింది అంటే నేరుగా దావీదు పాదాలు పట్టేసుకుంది. దావీదు పాదాలు ఎప్పుడైతే పట్టుకుని అబిగయలు దావీదుని దేవుని బిడ్డలారా బతిమాలడం మొదలు పెట్టిందో ఏమైపోయిందంటే దావీదు యొక్క హృదయం కరిగిపోయింది. దావీదు యొక్క హృదయం కరిగిపోయి దావీదు ఏం చేశాడంటే దేవుని బిడ్డలారా యుద్ధం మానుకుని ఆ భోజనాన్ని ఆరగించిన తర్వాత దేవుని బిడ్డలారా అబిగయల్ని దీవించి మరలా ఇంటికి పంపించాడు. దేవుని బిడ్డ అండి. దావీదు ఎలా ఉన్నాడంటే కోపంతో రగిలిపోతున్నాడు.
దావీదు యుద్ధానికి సిద్ధమైపోయాడు. దావీదు ప్రియమైన బిడ్డలారా నాబాలు యొక్క కుటుంబాన్ని సర్వనాశనం అంటే నాబాలు యొక్క జీవితంలో ప్రియమైన బిడ్డలారా ఆడపిల్లల్ని మగపిల్లలందరినీ కూడా అంటే నాబాలు వెనక ఉన్న ప్రియమైన బిడ్డల పురుషులందరినీ కూడా చంపేయాలి అని ఆరాటపడ్డాడు. మొత్తం అందరిని చంపేద్దాం అనుకున్నాడు. మొత్తం అందరిని చంపేద్దాం అనుకున్న సమయంలో ప్రియదేవునికి బిడ్డలారా అబిగయీల్ ఏం చేసిందంటే నా యొక్క ఈ దావీదు యొక్క పాదాలు పట్టుకుంది. ఈ మాట నేను ఎందుకు చెప్తున్నానంటే ఈ మాటకు అర్థం ఏంటంటే ప్రియదేవుని బిడ్డలారా ఉదయకాల సమయంలో అంటే నాబాలు లాంటి వారు ఎంతమంది లేరు. ఉదయకాల సమయంలో ప్రియదేవుని బిడ్డలారా నాబాలు అనుభవం కలిగిన వారు ఎంతమంది లేరు. ఉదయకాల సమయంలో ప్రియదేవుని బిడ్డలారా ప్రపంచంలో నాబాలు వంటి వారు ఎంతమంది లేరు. మేలు చేసిన దేవుడికి ప్రియదేవుని బిడ్డలారా కీడు చేసేవారు ఎంతమంది లేరు. దావీదు యొక్క నాబాలు యొక్క గొర్రెల మంద ప్రియదేవుని బిడ్డలారా నాబాలుకి చాలా గొర్రెలు ఉన్నాయండి. విస్తారమైన మేకలు ఉన్న ప్రియదేవుని బిడ్డలారా ఇదే అధ్యాయంలో మొదటి వచనంలో ఉంటది. మీరు చదువుకోండి. ఈ వాక్యం అయిపోయిన తర్వాత ఎప్పుడు చదవద్దు అండి. ఈ యొక్క ప్రియదేవుని బిడ్డలారా నాబాలు ఎలాంటి వాడు అంటే విస్తారమైన ఆస్తిపరుడు, ధనం కలిగిన వాడు ప్రియదేవుని బిడ్డలారా అండి. ఆ గొర్రెల మందలు ఆ మేకల మందలు ప్రియదేవుని బిడ్డలారా ఎవరు కాచేవారా అంటే ఆ గొర్రెల మంద మేకల మంద దావీదు కూడా వారికి సహకారిగా ఉన్నాడు. ఆ కాపర్లకు ప్రియదేవుని బిడ్డ దావీదు కూడా సహాయం చేశాడు. దొంగల కంటే పడనివ్వకుండా దుష్ట మృగాలు వచ్చి ప్రియదేవుని బిడ్డలారా ఆ గొర్రెల మందను చేల్చకుండా మేకల మందను చేల్చకుండా ఈ యొక్క నాబాలుకి ప్రియదేవుని బిడ్డలారా ఇతను ఏం చేశాడంటే దావీదు ఉపకారం చేశాడు. ఉపకారం చేసిన ఈయన అండి సమయం కోరి ప్రియదేవుని అవకాశం వచ్చిందని ప్రియదేవుని బిడ్డలారా ఆకలిగా ఉన్నానని ఏం చేశాడంటే సహాయం కోరాడు. సహాయం కోరికని ఈయన అంటాడు ఆ సంబంధం ఏముంది, దావీదు ఎవడో నాకు తెలియదు, దావీదు పేరు ఇప్పుడు వినలేదు, పారిపోయిన అందరూ నా ఇంటికి వస్తే నా మీద పడితే నేనెక్కడ పోషించగలను. ప్రియదేవుని బిడ్డలారా దావీదు అండి దావీదుని హేళన చేస్తూ ఇతని నాబాలు చాలా ఇష్టానుసారంగా మాట్లాడడం మొదలు పెట్టాడు. ఇవాళ సమయంలో అక్కడ జ్ఞాపకం చేసుకున్నట్టు ప్రియదేవుని బిడ్డలారా అండి మన ప్రపంచం కూడా అలాగే తయారైంది. మన ప్రపంచం కూడా ప్రియదేవుని బిడ్డ అదే అనుభవంలో వెళ్తా ఉంది. ఏ అనుభవం గుండా వెళ్తుందంటే ఏ స్థితి గుండా వెళ్తా ఉందంటే ప్రియదేవుని బిడ్డలారా నాబాలు ఎలాంటి స్థితిలో ఉన్నాడో అలాంటి స్థితి కలిగే వెళ్తా ఉంది. నాబాలు ఎలాంటి అనుభవంగా ఉన్నాడో అదే అనుభవం కూడా మనం కూడా వెళ్తున్నాం. ఉదయకాల సమయంలో మాట్లాడడానికి కారణం ఏంటంటే ప్రియదేవుని బిడ్డ ఇక్కడ జూమ్ మీటింగ్ లో అండి ఈ వాక్యాన్ని వింటున్న మనందరం కూడా ఎలా ఉండాలంటే అబిగయీలు వలె దేవుని యొక్క పాదాలు పట్టుకోవాలి. దేవునికి స్తోత్రం. నిద్రపోతున్న చేద్దాం. దేవునికి స్తోత్రం. ఆ సీరి గారు నిద్రపోతున్నారు అండి. ఒక్కడి జ్ఞాపకం చేసుకున్నట్టు ప్రియదేవుని బిడ్డలారా అబిగయీలు ఏం చేసింది అంటే రాజు పాదాలు పట్టుకుంది. ఉదయకాల సమయంలో ప్రియదేవుని బిడ్డలారా జూమ్ మీటింగ్ లో మనం ఎందుకు వచ్చామయ్యా అంటే జూమ్ మీటింగ్ లోకి రావడానికి గల కారణం ఏంటంటే జూమ్ మీటింగ్ లోనికి ప్రియదేవుని బిడ్డ ఇది అంటే ఏర్పరచడానికి గల కారణం ఏంటంటే మన దేశం మీద ప్రియదేవుని బిడ్డలారా అబిగయీలు మన దేశం మీద నాబాలు అనేవారు చాలా మంది ఉన్నారు. మన దేశంలో ప్రియదేవుని బిడ్డలారా మోటి వారు చాలా మంది ఉన్నారు. మన దేశంలో అండి దేవుణ్ణి ప్రియదేవుని బిడ్డలారా కోపం రగిలించేవారు చాలా మంది ఉన్నారు. దేవుణ్ణి ప్రియదేవుని బిడ్డలారా హేళన చేసేవారు చాలా మంది ఉన్నారు. దేవుణ్ణి అవమానపరిచేవారు చాలా మంది ఉన్నారు. వారందరి కొరకు మనం ఏం చేయాలి అంటే దేవుని యొక్క పాదాలు పట్టుకోవాలి. దేవుడి సన్నిధిలో గోచాడాలి. దేవుడి సన్నిధిలో గోచాడితే ప్రియదేవుని బిడ్డ ఆయన పాదాలు పట్టుకుంటే ఏమవుతుంది అంటే మన మీదకి ప్రియదేవుని బిడ్డలారా అండి కొన్ని ప్రమాదాలు రావు. దేవునికి స్తోత్రం. ప్రియదేవుని బిడ్డలారా కరోనా రావడానికి గల కారణం ఏంటో తెలుసా అండి? కరోనా దేని కొరకు వచ్చిందో తెలుసా? ప్రియదేవుని బిడ్డలారా దేవుని యొక్క కోపం రగులుకుంది కాబట్టి మన దేశం మీద దేవుని యొక్క కోపము దేవుని యొక్క ఉగ్రత రగులుకుంది కాబట్టి కరోనా వచ్చింది. ఆ కరోనా రావడానికి ప్రియదేవుని బిడ్డలారా నాబాలు వంటి వారు ఎంతో మంది ఉన్నారు. వారందరూ కూడా దేవుడి నామాన్ని అవమానపరిచి దేవుడి నామాన్ని హేళన చేసే ప్రియదేవుని బిడ్డ దేవుడు అంటే ఎవరో నాకు తెలియదు అని ప్రియదేవుని బిడ్డలారా ఏం చేశారంటే ఇష్టానుసారంగా మాట్లాడేవారు ఉన్నారు అండి. ఉదయకాల సమయంలో ప్రియదేవుని బిడ్డలారా ఎక్కడ దాకా ఎందుకు మన ఇంట్లోనే నాబాలు లాంటి వారు ఉన్నారేమో. ఉదయకాల సమయంలో ప్రియదేవుని బిడ్డ ఎక్కడ దాకా ఎందుకు మన ఇంట్లోనే అలాంటి వారు తయారయ్యారేమో. అబిగయీలు ఏం చేసిందో తెలుసా? రాజు యొక్క హృదయాన్ని ప్రియదేవుని బిడ్డలారా శాంతపరచడానికి ప్రయత్నం చేస్తుంది అండి. అకాలంలో వర్షాలు వచ్చి ప్రియదేవుని బిడ్డలారా విస్తారమైన పంట నాశనం అయిపోవడానికి గల కారణం ఏంటో తెలుసా? అకాలంలో వర్షాలు వచ్చి ప్రియదేవుని బిడ్డలారా పంట అంతా తడిచిపోవడానికి కారణం ఏంటో తెలుసా అండి? ప్రియదేవుని బిడ్డలారా ఆకాశం నుండి వడగండ్ల వాన కురిసి ప్రియదేవుని బిడ్డలారా జంతువులు చచ్చిపోవడానికి పంటలు నాశనం అయిపోవడానికి కారణం ఏంటో తెలుసా? నాబాలు వంటి వారు దేవుని యొక్క కోపాన్ని రగల్చబట్టి నాబాలు వంటి వారు దేవుని యొక్క ప్రియదేవుని బిడ్డలారా ఉగ్రతను చవి చూడబట్టి ఉదయకాల సమయంలో ప్రియదేవుని బిడ్డలారా మనం ఎలా ఉండాలి తెలుసా? అబిగయీలు వలె ఉండాలి. అబిగయీలు చురుకుతనం కలిగి తొందరగా మేలుకుని ప్రియదేవుని బిడ్డ ఏం చేసిందంటే రాజు పాదాలు పట్టుకుంది. రాజుతో బతిమాలకుంటుంది. అయ్యా
దావీదు దయచేసి క్షమించు, నా భర్త మంచివాడు కాడు అండి. దేవుని బిడ్డలారా, మన మందిరంలో ఉన్నామంటే, అంటే జూమ్ మీటింగ్ లో ఉన్నామంటే మనం ఏం చేయాలి తెలుసా? లోకముని దేవుని బిడ్డలారా, లోకం చేస్తున్న ఆ యొక్క అండి దేవుని బిడ్డలారా, ఆ బలహీనమైన కార్యముల కొరకు మనం ఏం చేయాలంటే విజ్ఞాపన చేయాలి. ప్రభా, మా దేశం మీదకి నీ శాపాన్ని రప్పించుకో. యేసయ్యా, మా దేశం మీదకి నీ ఉగ్రతని రప్పించుకో. ఇదిగో కరోనా మళ్ళా యాడ్ అవుతుంది. కరోనా తిరిగి మళ్ళా రావడానికి గల కారణం ఏంటో తెలుసా? నాబాలు లాంటి వారి దేవుని బిడ్డలారా, దేవుని యొక్క కోపాన్ని రగిల్చి వేస్తా ఉన్నారు అండి. ఎక్కడ చూసినా భూకంపాలే, ఎక్కడ చూసినా దేవుని బిడ్డలారా అండి యాక్సిడెంట్లే, ఎక్కడ చూసినా మరణాలే, మృత్యువాత పడుతున్న వారి దేవుని బిడ్డలారా అందరూ ఏమైనా సరే చనిపోతా ఉన్నారు. చనిపోవడానికి గల కారణం ఏంటో తెలుసా? దేవుని బిడ్డలారా, దేవుని యొక్క కోపాన్ని రగిల్చే వారు ఎక్కువైపోయారండి. దేవుని యొక్క కోపాన్ని రగిల్చేవారు దేవుని బిడ్డలారా భూలోకంలో ఎక్కువైపోయారండి. ఎక్కువైపోయారు కాబట్టి అండి ఈ యొక్క అబిగయీలు ఏం చేసిందంటే, నాబాలు పక్షాన వాద్యమాట మొదలు పెట్టింది. నా భర్తకు తెలియదయ్యా, నా భర్త మోటువాడయ్యా. దేవుని బిడ్డలారా, దేశం కొరకు నువ్వు ప్రార్థన చేసేదానిగా ఉన్నావా? దేశం కొరకు నువ్వు విజ్ఞాపన చేసేవాడిగా ఉన్నావా? దేశం కొరకు దేవుని బిడ్డ దేవుని సన్నిధిలో గోజాడు అనుభవం నీకుందా? ఉదయకాల సమయంలో ఒక్కటి జ్ఞాపకం చేసుకో దేవుని బిడ్డ అండి. అబిగయీలు ఎలా ఉందంటే దేవుని సన్నిధిలో గోషాడుతా ఉంది. అబిగయీలు ఎలా ఉందంటే దేవుని బిడ్డలారా, ఆమె మెలుకు కలిగి రాజు పాదాలు పట్టుకుని, బాబు నా భర్త పనికుమారుడయా, క్షమించి ప్రభు అని దేవుని బిడ్డలారా ఆమె బతిమాలుకుంది. కాబట్టి నాబాలు ఇంటి వారందరూ కూడా బతికారు. దేవునికి స్తోత్రం. నాబాలు ఇంటి వారందరూ కూడా బతకడానికి గల కారణం ఏంటంటే అబిగయీలు దేవుని యొక్క పాదాలు పట్టుకుంది అండి. ఉదయకాల సమయంలో దేవుని బిడ్డ ఒక్కడి జ్ఞాపకం చేసుకునండి. దేవుని సన్నిధిలో ఉన్న మనము అండి ఎవరి కొరకు యాచన చేయాలంటే, దేని కొరకు యాచన చేయాలంటే లోకం కొరకు యాచన చేయాలా? మన మట్టుకు మనమే కాదు, నీ బిడ్డల కొరకు, మన బిడ్డల కొరకు ప్రార్థన కాదు, మన భర్త కొరకు ప్రార్థన కాదు అండి, మన ఇరుగు పొరుగు వారి కొరకు ప్రార్థన కాదు, మన సంఘం కొరకు ప్రార్థన కాదు. దేవుని బిడ్డ ఖచ్చితంగా అండి దేవుని సన్నిధిలో ఉన్నామంటే మనం ఏం చేయాలంటే దేవుడి కొరకు విజ్ఞాపన చేయాలా అండి. దేశం కొరకు విజ్ఞాపన చేయాలా, నాయకుల కొరకు విజ్ఞాపన చేయాలా, సైనికుల కొరకు విజ్ఞాపన చేయాలి, దేవుని బిడ్డల ఉద్యోగుల కొరకు విజ్ఞాపన చేయాలి. ప్రతి ఒక్కరి కొరకు మనం ఏం చేయాలంటే ప్రార్థన చేయాలి. ప్రభా, మా దేశం మీదకి ఉగ్రత రానేకో. ప్రభా, మా దేశం మీదకి ప్రభా ఇదిగో నీ కోపాన్ని రగల్చకు ప్రభా అని దేవుని బిడ్డలు మనం ఏం చేయాలంటే ప్రతి రోజు కూడా అండి యోచన చేసేవారిగా ఉండాలి. ప్రతి రోజు కూడా దేవుని యొక్క పాదాలు పట్టుకోవాలి. అబిగయీలు వెళ్ళింది. అబిగయీలు వెళ్ళి దేవుని బిడ్డ ఏం చేసిందంటే దావీదు పాదాలు పట్టుకుంది. దావీదు పాదాలు పట్టుకుంది కాబట్టి దావీదు పాదాలు పట్టుకుంది కాబట్టి నాబాలు బ్రతికాడు. నాబాలు కుటుంబం బ్రతికింది. దేవుని బిడ్డలారా ఒక్కడి జ్ఞాపకం చేసుకునండి. చిన్న చిన్న యవనస్తులు చచ్చిపోతున్నారండి. చాలా చిన్నోళ్ళు చచ్చిపోతున్నారు అండి. దేవుని బిడ్డలారా 30 సంవత్సరాల లోపున వాళ్ళందరూ చచ్చిపోతున్నారండి. చిన్న వాళ్ళు చచ్చిపోతున్నారు. చిన్న బాలులే చచ్చిపోతున్నారు. దేవుని బిడ్డలారా మన దేశం మీదకి ఉగ్రత రావడానికి గల కారణము, మన దేశంలో అనేక మంది జనాంగము చచ్చిపోవడానికి గల కారణము, మన దేశంలో మృత్యువాత అనేక మంది యవనస్తులు పడడానికి గల కారణం ఏంటో తెలుసా? క్రైస్తవులు అయిన మనము దేవుని బిడ్డలారా మన నోరికి ఏం చేసుకున్నాం తెలుసా? సీలేసేసుకున్నాం అండి. క్రైస్తవులమైన మనము దేవుని బిడ్డ ఏం చేస్తామో తెలుసా? మౌనంగా ఉండిపోయాం. క్రైస్తవులమైన మనము దేవుని బిడ్డలారా దేవుడి సన్నిధిలో ఎలా ఉండిపోయామో తెలుసా అండి? వెర్రివారిగా ఉండిపోతా ఉన్నాం. మన స్వార్థం మనది, మన తీరు మనది, మన భక్తి మంది. దేవుని బిడ్డలారా ఎదుటి వారి కొరకు ఎప్పుడు ప్రార్థన చేయగలుగుతాం? ఎదుటి వారి కొరకు దేవుని బిడ్డలారా దేవుడి సన్నిధిలో ఎప్పుడు యోచన చేయగలుగుతాం? ఒకసారి జ్ఞాపకం చేసుకో. అబిగయీలు దేవుని బిడ్డలారా పరుగు పరుగును వెళ్ళి దేవుని బిడ్డలారా అబిగయీలు ఏం చేసిందంటే దావీదు పాదాలు పట్టుకుందండి. అంటే ఉదయాన్న జూమ్ మీటింగ్ లోకి వస్తామంటే దేవుని బిడ్డ దేవుడు నిన్ను ఏర్పాటు చేసుకున్నాడంటే, జూమ్ మీటింగ్ లో నువ్వు ఉన్నావంటే ఉండడానికి గల కారణం ఏంటో తెలుసా? జూమ్ మీటింగ్ లో దేవుడు నిన్ను ఎందుకు ఏర్పాటు చేసుకున్నాడో తెలుసా? ప్రపంచం కొరకు యాచన చేయడానికి కొరకే అండి. నీ భర్త కొరకు, నీ బిడ్డల కొరకు, దేశం కొరకు దేవుని బిడ్డ, దేశ నాయకుల కొరకు, ఉద్యోగస్తుల కొరకు, యవనస్తుల కొరకు దేవుని బిడ్డ అండి. యవనస్తులు అందరూ నాశనం అయిపోతున్నారండి. అబిగయీలు దేవుని బిడ్డ భర్త ఎలాంటి వాడు అంటే వృద్ధాప్యంలో లేడండి, యవనస్తుడే. మాట్లాడే తీరు తెలియని వాడు కనుక దేవుని బిడ్డ తన భార్య వెళ్ళి దావీదు యొక్క పాదాలు పట్టుకుంది. ఇప్పుడు దేవుని బిడ్డ అండి ఒక్కటి జ్ఞాపకం చేసుకునండి. జూమ్ మీటింగ్ లో ఉన్న సహోదరి, జూమ్ మీటింగ్ లో ఉన్న సహోదరుడా, భూలోకంలో దేవుని బిడ్డ టీచర్ నిద్రపోతే ఆ క్లాస్ లో ఉన్న స్టూడెంట్సే పాడైపోతారు అండి. దేవుని బిడ్డరా ఏంటయ్యా అంటే ఒక రైల్వే డిపార్ట్మెంట్ లో ఉన్న దేవుని బిడ్డరా ఒక ఉద్యోగస్తుని నిద్రపోతే దేవుని బిడ్డరా ఆ డిపార్ట్మెంట్ కి లోపం అండి. ఏ డిపార్ట్మెంట్ లో ఉన్న ఉద్యోగస్తులైన దేవుని బిడ్డ నిద్రపోతే ఆ ఉద్యోగకి ఆ యొక్క డిపార్ట్మెంట్ కి నష్టం. కానీ దేవుని బిడ్డరా క్రైస్తవుడా నీవు మేల్కొకపోతే, క్రైస్తవుడా నీ నోటికున్న సీలు తెంపకపోతే, క్రైస్తవుడా నువ్వు మౌనంగా ఉన్న చేపు నీ దేశానికి నష్టం.
క్రైస్తవుడా నువ్వు మౌనంగా ఉన్నా చెప్పు నీ ప్రాంగణానికి నష్టం. క్రైస్తవుడా నువ్వు మౌనంగా ఉన్నా చెప్పు నీ జిల్లాకి నష్టం, నీ మండలానికి నష్టం, నీ ఊరికి నష్టం, నీ కుటుంబానికి నష్టం. నోరు తెరవాల దేవుడి సన్నిధిలో అండి. దేవుడి పాదాలు పట్టుకునేవారిగా ఉండాలి. అబిగయలు దేవుడి పాదాలు పట్టుకుంది కాబట్టి దేవుని బిడ్డలారా నాబాలు కుటుంబం బ్రతికింది. అబిగయలు దేవుని పాదాలు పట్టుకుంది కాబట్టి ఆ కుటుంబం ఏమైందంటే దేవుని బిడ్డలారా దేవుని సన్నిధిలో నిలబడగలిగింది. లేకపోతే నాబాలు యొక్క కుటుంబం అంతా కూడా ఏమైపోయినాడు? సర్వనాశనం అయిపోయినట్టు. సర్వనాశనం అయిపోదు దేవుని బిడ్డలారా. సర్వనాశనం అవ్వకుండా ఆమె ఏం చేసిందంటే నిలబడింది. అండ్ ఎంతమంది దేవుని బిడ్డలారా క్రైస్తవులు నిలబడగలుగుతున్నారు? ఎంతమంది ప్రార్థన పరులు ఉన్నారు? ఎంతమంది దేవుని బిడ్డలారా దేవుడు మిమ్మల్ని లేపింది ఎందుకో తెలుసా? దేవుడు మిమ్మల్ని ఎన్నుకున్నాడు తెలుసా? ఎంతో మంది కరోనాలో చచ్చిపోయారండి. కరోనాలో చచ్చిపోకుండా దేవుని బిడ్డలారా అండి నీకు మరణం రానికుండా నిన్ను సజీవుల గుంపులో ఉంచింది ఎందుకో తెలుసా? లోకం కొరకు ప్రార్థన చేయడం కోసమే అంటే విజ్ఞాపన చేయడం కోసమే. అనేక మంది దేవుని బిడ్డలారా చనిపోతా ఉన్నారండి. అనేక మంది దేవుని బిడ్డలారా నెక్స్ట్ తరం లేకుండా దేవుడు అపవాదం ఏం చేస్తున్నాడు తెలుసా? చిన్న చిన్న మందిని దేవుని బిడ్డలారా చిన్న ప్రాణులు అండి చంపేస్తా ఉన్నాడు దేవుని బిడ్డలారా. ఎక్కడ చూసినా బతుకులో పడి, ఎక్కడ చూసినా పాపానికి లోబడి, ఎక్కడ చూసినా దేవుని బిడ్డలారా అండి అసహ్యమైన కార్యాలు చేస్తూ, ఎక్కడ చూసినా దేవుని బిడ్డలారా ప్రతి క్షణము కూడా భూలోకం అంతా దేనితో నిండిపోయిందంటే బలాత్కారంతో నిండిపోయింది. భూలోకం అంతా పాపంతో నిండిపోయింది. భూలోకం అంతా దేవుని బిడ్డ దేవుని యొక్క ఉగ్రతకు లోబడిపోయింది. దేవుడి యొక్క కోపాన్ని రేపేవారు నాబాలు వంటి వారు దేవుని బిడ్డలారా ఎంతో మంది ఉన్నారు. నాబాలు వంటి వారు దేవుని బిడ్డలారా భూలోకంలో ఎంతో మంది తయారయ్యారండి. ఎంతో మంది దేవుని బిడ్డలారా పాడైపోతా ఉన్నారు. దేవుని బిడ్డలారా మన యవనస్తులు పాడైపోవడానికి గల కారణము, మన దేశము పాడైపోవడానికి గల కారణము, మన చుట్టుపక్కల ఉన్న ప్రాంగణాలు పాడైపోవడానికి గల కారణము ఏంటి? లోకంలో దుష్టత్వం ఏలుబడి చేయడానికి గల కారణము. క్రైస్తవుడా నీ నోరు ముయ్యకుండా, నీ నోరు తెరవకుండా దేవుని సన్నిధిలో నువ్వు ప్రార్థన చేయకుండా ఉండబట్టి, క్రైస్తవుడా నేను ఇంకా కాసేపు నిద్రపోతాను, క్రైస్తవురాలా ఇంకా కాసేపు నిద్రపోతాను, తర్వాత ప్రార్థన తర్వాత చేద్దాంలే, విజ్ఞాపన నువ్వు చేయట్లేదు కాబట్టి నీ దేశం మీదకి శాపం వస్తుంది. విజ్ఞాపన నువ్వు చేయట్లేదు కాబట్టి నీ కుటుంబం మీద శాపం వస్తుంది. విజ్ఞాపన నువ్వు చేయట్లేదు కాబట్టి మన బిడ్డలు ఏమైపోతా ఉన్నారంటే యవన దశలో దేవుని బిడ్డలారా ప్రాణాంతకమైన రోగాలతో నింపబడిపోతున్నారు. కుటుంబ ప్రార్థన చేయగలిగే దేవుని బిడ్డలారా దేశం కొరకు మొర్ర పెట్టే అనుభవం నీకుందా? దేశం కొరకు ప్రార్థన చేసే యోగ్యత నీకుందా? దేవుని బిడ్డ ఎంతకాలం అండి ఆలోచన ఉంటాం? ఎంతకాలం అండి దేవుని బిడ్డలారా చిన్ని గొర్రె పిల్లని వేసి పాట పడతాం? ఎంతకాలం అండి దేవుని బిడ్డలారా విజ్ఞాపన చేసే అనుభవానికి రా. దేశం కొరకు ప్రార్థన చేసే అనుభవానికి రా. నీ స్నేహితుల కొరకు ప్రార్థన చేసే అనుభవానికి రా. ప్రభా మా దేశ నాయకుని జ్ఞాపకం చేసుకో, మా ప్రపంచాన్ని జ్ఞాపకం చేసుకో ప్రభా. మా దేశం మీదకి ఉగ్రత రాని ఒక దేవుని బిడ్డ అండి కరోనా రావడానికి గల కారణము, వడగండ్ల వాన కురవడానికి గల కారణము, అకాల వర్షాలు కురవడానికి గల కారణము, వరదలు వచ్చి దేవుని బిడ్డలారా ఊర్లు కొట్టుకుపోవడం గల కారణము అండి, మిడతలు వచ్చి దేవుని బిడ్డలారా పంటలు పాడు చేయడానికి గల కారణము అండి, దేవుని బిడ్డలారా లోకంలో అతిగా రోగం ఏలుబడి చేయడానికి గల కారణం ఏంటో తెలుసా? రోగాలు అండి, వడగండ్ల వానలు దేవుని బిడ్డలారా అండి, దేవుని బిడ్డలారా ఈ వర్షాలు అకాల వర్షాలు ఇవన్నీ ఎప్పుడు కురిసినాయో తెలుసా? ఐగుప్తు దేశం మీద దేవుడి యొక్క కోపం రగులుకున్నప్పుడు, ఆ కోపం రగులుకున్నప్పుడు అక్కడ కురిసిన వర్షాలు మరలా మన దేశం మీద కురుస్తున్నాయంటే, మన దేశం మీద మరలా రోగాలు ఎక్కువైపోతున్నాయండి. దేవుని బిడ్డలారా ఐగుప్తు దేశంలో అంటే అందరూ యవనస్తులు చచ్చిపోయారండి. తల్లి గర్భాన్ని పుట్టిన మొదటి కుమారులు అందరూ చచ్చిపోయారు. చచ్చిపోవడానికి గల కారణం ఏంటంటే దేవుని బిడ్డ అక్కడ దేవుడి యొక్క ఉగ్రత రగులుకుంది. మన దేశంలో మన యవనస్తులు చచ్చిపోవడానికి గల కారణం ఏంటో తెలుసా? ఏంటి దేవుని బిడ్డలారా మన యవనస్తులు పాడైపోవడానికి గల కారణం ఏంటో తెలుసా? విజ్ఞాపన వారి కొరకు విజ్ఞాపన చేసేవారు లేరండి. వారి కొరకు ప్రార్థన చేసేవారు లేరండి. దేవుని బిడ్డ ఒక్కడి జ్ఞాపకం చేసుకో. అబిగయలు మనకు మళ్ళీ లేదు, చురుకుతనం కలిగి ప్రవర్తించింది. అబిగయలు మళ్ళా లేదో దేవుడి సన్నిధిలో దేవుని బిడ్డ పరుగు పరుగున వెళ్ళిపోయింది. నాబాలు బదులుగా దేవుని బిడ్డ అక్కడ నిలబడింది. అయ్యా నాబాలు బదులుగా నన్ను చంపి, నాబాలు కట్టుగా నేను దేవుని బిడ్డరా నాబాలు కట్టుగా ఏం చేసిందంటే నిలబడి కుటుంబ తరపున నిలబడింది. దేవుని బిడ్డ నీ దేశం తరపున నువ్వు నిలబడలేవా? నీ పట్టణం తరపున నువ్వు నిలబడలేవా? నీ మండలం తరపున నువ్వు నిలబడలేవా? నీ గ్రామం తరపున నువ్వు నిలబడలేవా? నువ్వు నిలబడితే కనుక నీ దేశం మీదకి ఉగ్రత రానికుండా దేవుడు ఏం చేస్తాడు తెలుసా? ఆపు చేస్తాడు అండి. నీతిమంతులు ఒక్కలు ఉన్నప్పుడు దేవుని బిడ్డలా, నీతిమంతులు దేవుని బిడ్డలా మనకు ప్రాంగణంలో 5గురు ఉన్న దేవుడు ఏం చేస్తాడు తెలుసా? మన మీదకి ఏం చేస్తాడండి? ఉగ్రత రానివ్వడం. ఉగ్రత రానివ్వకుండా ఏం చేస్తాడు తెలుసా? మన దేశాన్ని తప్పిస్తాడు. దేవుని బిడ్డ ఉదయకాల సమయంలో నేను దేశం కొరకు ప్రార్థన చేయాలని ఆశపడుతున్నాను. ఉదయకాల సమయంలో దేవుని బిడ్డ నేను లోకం కొరకు ప్రార్థన చేయాలని ఆశపడుతున్నాను. దేవుడి యొక్క ఉగ్రత రానివ్వకుండా సహాయం చేయ ప్రభుని ఆయన వేడుకోవాలని ఆశపడుతున్నాను. అబిగయలు వెళ్ళి ఆయన పాదాల మీద పడాలని ఆశపడుతున్నాను. నిజంగా దేవుని బిడ్డ వాక్యం నీతో మాట్లాడితే
వాక్యమైన దేవుడు ప్రియమైన బిడ్డ ఈ ఉదయకాల సమయంలో నీ హృదయాన్ని కదిలిస్తే, వాక్యమైన దేవుడు ఈ ఉదయకాల సమయంలో ప్రియమైన బిడ్డ సూటిగా నీతో మాట్లాడితే, ఈ రోజు కండి నీ దేశం కొరకు ప్రార్థన చేయడం మొదలుపెట్టు. జూమ్ లో ప్రార్థన చేయడం కాదండి, వ్యక్తిగతంగా ప్రార్థన చేయాలి. జూమ్ లో ప్రతి ఒక్కరు చేస్తారు. ప్రియమైన బిడ్డరా ఏంటి సుంకరు, పరిసయ్యులు, సద్దుకాయలు అంటే ఇలాంటి వారందరూ కూడా ప్రియమైన బిడ్డలు వారు ఏం చేశారంటే ఈది మయంగా ప్రార్థన చేసేవారట. ప్రియమైన బిడ్డరా జూమ్ లో ప్రార్థన చేయడం గొప్ప కాదు, ఏకాంత ప్రార్థనలో కూడా ప్రార్థన చేయాలా. ఏకాంతంగా కూడా దేవుడి దగ్గర దేవుడి సన్నిధిలో ప్రియమైన బిడ్డ గోచాడ అనుభవం మనకు కావాలి. ఏకాంత ప్రార్థన ఎంతమంది చేయగలుగుతారు? నేనైతే ఏకాంతంగా దేశం కొరకు ప్రార్థన చేయాలనుకుంటున్నాను, యవనస్తుల కొరకు ప్రార్థన చేయాలనుకుంటున్నాను. ప్రియమైన బిడ్డలారా నాబాలు వంటి వారు మన దేశం మీద అనేక మంది ఉన్నారండి. వాళ్ళందరినీ కూడా ప్రియమైన రక్షించగల, వాళ్ళందరినీ కాపాడగల ప్రియమైన బిడ్డ బాధ్యత ఎవరి మీద ఉందంటే మన మీద ఉంది. దేవునికి స్తోత్రం. నేను వాక్యాన్ని ముగించేస్తానండి. వాక్యం ఈ రోజు నాతో మాట్లాడింది అన్నవారు ఎవరైనా ఉంటే కనుక చిన్న ప్రార్థన చేసుకుందాం. లేనట్లు అయితే గనక మన మధ్యలో ఉన్న దైవ సేవకులు రాజుగారు ప్రార్థన చేస్తారు. మా వాక్యం నాతో మాట్లాడింది. చేయండి తల్లి. ప్రార్థన నేను చేస్తాను. స్తోత్రములు నాయన మహోన్నతుడా, సర్వాధికారి, మరొకసారి ఉదయకాల సమయంలో ఈ పాదాల దగ్గర చేరి జూమ్ కాల్ ద్వారా మేము అందరము నాయన సమీపంగా ఉండి అనేక విషయాలు నాయన మరి సమయము నాయన మరి నీకు సమకూర్చుకుని నీ ద్వారాగా దేశం కొరకు, దేశంలో ఉన్న రాష్ట్రాల కొరకు, రాష్ట్రాల్లో ఉన్న ప్రజల కొరకు, నాయకుల కొరకు, నాయన మంత్రుల కొరకు నీ పరిశుద్ధ గ్రంథం సెలవిచ్చింది కదా నాయన, నువ్వు రాజుల కొరకు, మంత్రుల కొరకు ప్రార్థించమని. మా కుటుంబాలు కాదు కానీ ప్రభా అనేక మంది నశించిపోయి నరకానికి పోయి అయ్యా నాయన నువ్వంటే తెలియక ఎంతమంది ప్రజలు ఉండగా వారి కొరకు ప్రభా మేము జూమ్ కాల్లోనే కాదు వ్యక్తిగతంగా నాయన కుటుంబం ప్రార్థనలో నాయన జ్ఞాపం చేసుకోవడానికి మాకు మీరు సహాయం చేయండి. ఇంకా నాయన నిన్ను తెలియక ఎంతో మంది ఉన్నారయ్యా. అయ్యా డబ్బు నాయన, ఆస్తులు, ఐశ్వర్యాలు, ధనభాగ్యాలు ఇయే శాశ్వతం అనుకుంటున్నారు కానీ అయ్యా ఊపిరి నాయన ప్రాణం పోతే ఎక్కడ పోతారన్న సత్యం తెలుస్తలేదు. అయ్యా వాళ్ళందరూ తెలుసుకోవాలంటే మాకు ఇచ్చిన బాధ్యత ప్రార్థన చేస్తే నాయన వారందరూ ఒక దినాన్ని నీ మార్గంలోకి రాగలుగుతారు. వారందరూ నేను నమ్ముకోగలుగుతారు. అయ్యా వారందరూ నీ పరిశుద్ధ గంధాన్ని పట్టుకోగలుగుతారు. అటువంటి భాగ్యం నాయన మా దేశానికి, నాయన రాష్ట్రాలకి, రాష్ట్రాల్లో ఉన్న ప్రార్థన. శ్రీని గారు వాయిస్ ఆగిపోయిందండి. చెల్లిస్తున్నాం. అయ్యా మరొక్కసారి మా దేశం కొరకు, మా దేశంలో ఉన్న 29 రాష్ట్రాల కొరకు ప్రార్థన చేస్తున్నాం. అయ్యా నాయన వారందరికీ సువార్త వెళ్ళాలి, వారందరూ నిన్ను తెలుసుకోవాలి, వారందరూ నీ పరిశుద్ధ గంధాన్ని పట్టుకోవాలి. మాకు వలె నాయన రక్షింపబడాలి, మాకు వలె నీ యందు విశ్వసించాలి. అయా నాయన ప్రభువా నీ పరలోకం చేరాలి. అటువంటి గొప్ప భాగ్యం మరొకసారి మాకు దయచేయమని వాక్యం ద్వారా ప్రభు అనేక విషయాలు లోతుగా సత్యముగా అయా మాతో మాట్లాడినందుకు నీకు మరొకసారి వందనాలు, స్తోత్రాలు చెల్లిస్తూ మహిమ ఘనత నీకే చెల్లిస్తూ యేసు నామములో అడిగి వేడుకుంటున్నాము తండ్రి. దేవునికి స్తోత్రం. రేపు మంగళవారం నాడు సువార్త ఉందండి, దానిలో మీకు చెప్పడం జరిగింది. రేపు మంగళవారం నాడు 25వ తారీఖుని సువార్త ఉంది. సువార్త కోసం ప్రార్థించండి. అలాగే మీకు తెలిసిన వాళ్ళు ఎవరైనా ఉంటే కనుక వాళ్ళు కూడా సువార్తకు స్పందించి ఆ దేవుడి పరిసరలో వారు కూడా వాడబడలేను కోసం మాకు సహకరించండి. అలాగే సువార్త టీం అంతటి కోసం కూడా ప్రార్థించండి. అలాగే ప్రియదేవుని బిడ్డలారా, జూమ్ లో ఉన్న వారులారా మీరందరూ కూడా సువార్తకి ఉదయం 7:30 కల్లా బయలుదేరి సిద్ధపాటు కలిగి రండి. ఎందుకంటే ఆ రోజు స్థలస్థానం చేసి రండి. సువార్తలో సంస్కార ఆరాధన కూడా దేవుడు ఇమ్మని మాతో మాట్లాడడం జరిగింది. ప్రతి ఒక్కరు కూడా సిద్ధపాటు కలిగి రావాలని ప్రేమపూర్వకంగా ఆహ్వానిస్తున్నామండి. దేవునామానికి స్తోత్రం లేక. అలాగే మరొక ప్రేయర్ రిక్వెస్ట్ అండి. మొన్న ఒక దినాన్న మీరు ప్రార్థన చేశారు ఎరవని, ఆ కాలు కదండి, కాలు అంతా పాడైపోయింది. ఆ సహోదరుడికి ఆ ఎట్టగాలకు కాలు పనిచేయలేదండి. డాక్టర్ గారు కాలు తీసేయడం జరిగింది. ఆ కుటుంబం భయంకరమైన స్థితిలో ఉందండి. సంవత్సరం బట్టి మంచం మీద ఉన్న ఆయన మరలా కాలు తీశారు. ఆ కుటుంబం పోషణార్థం కోసం ఆ 2 ఆడపిల్లలండి, వాళ్ళ కోసం ప్రార్థించండి. ఏ లోటు లేకుండా అతను మరలా కోలుకుని కృత్రిమ కాలుతో మరలా నడవడానికి దేవుడు కృప చూపించాలని
ప్రార్థించండి. చాలా బలహీనలో ఉన్నారు, వాళ్ళ కోసం ప్రార్థించండి. మంచిది. ఈ సమయంలో ముగింపు ప్రార్థన చేసుకుని ఇప్పుడు ముగించుకుందామండి. సమయం 6 అయిపోయింది కనుక ప్రార్థన చేసి చక్కని వర్తమానం అందించిన మోషయ్య గారికి హృదయపూర్వకంగా చూపిస్తున్నానండి. మీరు ఎక్కడున్నారు? మంచిది. ప్రార్థన చేస్తుంది పర్లేదు. అయ్యా ఒకసారి జ్ఞాపకం తెచ్చుకోండి, రేపు మంగళవారం నాడు సువార్త ఉందండి. మీకు పాంప్లెంట్ వచ్చింది. ఈ పాంప్లెంట్ ద్వారా మీరు కూడా సువార్త ప్రకటించవచ్చు. ఎలాగే అంటే కనుక మీ స్టేటస్ లో ఈ పాంప్లెంట్ పెట్టుకుంటే కనుక చాలా మంది మీకు తెలిసిన వారు, మీ బంధువులు, స్నేహితులు, జూమ్ లో లేని వారు ఈ పాంప్లెంట్ చూస్తారు కనుక ఎక్కడ ఏంటి అని అడుగుతారు. అప్పుడు పలానా దుఃఖం మీరు కూడా చెప్పొచ్చు అండి. అర్థమవుతుందండి. పాంప్లెంట్ చూపించండి, వారికి స్టేటస్ లో పెట్టుకోండి ప్రతి ఒక్కరు. ఇలా అంటున్నాను ఏమనుకోవద్దండి. దీని ద్వారా కొంతమంది సువార్త అంతే. ఎందుకంటే మొన్న దినాన ఒక పాంప్లెంట్ మేము ఇలా పెడితే స్టేటస్ లో పెడితే పేరు రాసి పెడితే ఒక ఆయన ప్రేరేపించబడి ఈ పాంప్లెంట్ చేసి ఆయన ప్రింటింగ్ ప్రెస్ ఆయన ఏం చేశాడంటే మాకు 2 నిమిషాల్లో పాంప్లెంట్ తయారు చేసేసి ఈ రీతిగా ఇచ్చాడండి. ఇప్పుడు కూడా చేసింది ఆయనే. స్టేటస్ లో పెట్టినంతే. ఆయన ఎవరో మాకు తెలియదు. కొవ్వూరు గ్రామం అయింది. చూసి అట్నే చేసి ఇచ్చేసాడు. అయ్యా నాకు కూడా సువార్త అంటే చాలా ఇష్టం. నేను ఒకప్పుడు నాస్తికుడిని, ఈ మధ్యకాలంలో నేను పట్టబడ్డాను, నేను కూడా సహకరిస్తాను అన్నయ్య గారు అనేసి ప్రతిరోజు మాకు వాగ్దానం పంపిస్తున్నాడు. సువార్త టీం కి చాలా సహకారిగా ఉన్నాడండి. అలాగే మీరు స్టేటస్లు పెట్టడం వల్ల ఎవరొకరు రావాలని మా ఆశ కలిగి ఉంటారు. ఎక్కడ ఏంటని అడుగుతారండి. దయచేసి ఇవాళ రేపు మీ స్టేటస్లు ఈ యొక్క పాంప్లెంట్ పెట్టుకోవాలని ప్రేమపూర్వకంగా మిమ్మల్ని రిక్వెస్ట్ చేస్తున్నానండి. మంచిదండి. ఇది ప్రార్థన చేసుకుందాం. మహాగణుడానికి వందనాలు, స్తోత్రాలు చెల్లిస్తున్నాం తండ్రి. గొప్ప దేవుడు, ఘనమైన నీ నామానికి స్తోత్రాలు చెల్లిస్తున్నాం తండ్రి. అయ్యా ఇదిగో నా రాజు ఉదయ కాలం ముందు మా అందరితో సూటిగా తేటగా మాట్లాడారు, మమ్మల్ని గద్దించారు, హెచ్చరించారు, బుద్ధి చెప్పారు. ప్రభా దేవా నీ మాట అమూలమైనది, శాస్త్రకరమైనది, అగ్ని లాంటిది, శుద్ధి లాంటిది. యేసయ్యా మరి రాజుని స్తోత్రం ప్రభా. మరి ప్రతి ఒక్కరు హృదయాల్లో వినుకుల్లో నీ మాటలు, నీ వాక్యము వినుకుల్లో ప్రభా ఫలింపచేయమని ప్రార్థిస్తున్నాం తండ్రి. ఏ దుష్టుడు వచ్చి వెతికిపోకుండా సహాయం చేయండి ప్రభా. యేసయ్యా ఇదిగో నా రాజుని స్తోత్రం. ఆ స్త్రీ ఎలాగైతే ప్రభా యజమాని రాజుని స్తోత్రం, రాజుని స్తోత్రం, భయంకరమైన కోపంతో విర్రబిగిపోతున్న, భయంకరమైన కోపంతో మండిపడుతున్న ప్రభా దావీదుని ప్రభా అయ్యా ప్రాయం రాజుని స్తోత్రం ప్రభా ప్రార్థన పూర్వకంగా బతిమాలుతున్న వల్ల ప్రభా అయ్యా రాజుని స్తోత్రం ప్రభా అతని ప్రభా మనసు కరిగిపోయింది ప్రభా. అయ్యా రాజుని స్తోత్రాలు ప్రభా. అయ్యా రాజు నీ యొక్క ప్రభా కోపాగ్ని ప్రభా మా దేశం మీద, మా రాష్ట్రం మీద, మా గ్రామం మీద ప్రభా రగులుకోకుండా ప్రభా రగలకు మునిపే దేవ మేము రాజా అయ్యా రాసిన ఆ స్త్రీ ఎలాగైతే దావీదుకు అడ్డుపడిపోయిందో మేము కూడా అలా అడ్డుపడే మనసు మాకు దయచే ప్రభా. ఆనాడు అహరోను, మోషే కూడా ప్రభా అయ్యా ఇదిగో నా రాసిన స్తోత్రం, చచ్చిన వారికి ప్రభు బతికిన వారికి మధ్యలో నిలబడ్డారు కదా ప్రభా. అలా నిలబడే మనసు మాకు అందరికి దయచే ప్రభు. ప్రార్థన ఆత్మతో, ప్రార్థన శక్తితో నింపండి. ఈ వాక్యం ద్వారా కొంతమంది అయినా పురుకల్పబడి ప్రభా, రేపబడి ప్రభా నీ కొరకు నమ్మకంగా నిలబడే శక్తిని దయచే ప్రభా. అయ్యా దేశం మీదకి, రాష్ట్రాల మీదకి ప్రభా, గ్రామాల మీదకి, కుటుంబాల మీదకి ఎన్నో శాపాలు వస్తున్నాయి ప్రభా. ఆ శాపాలు కొట్టివేయబడాలంటే ప్రార్థించేవారు కావాలి ప్రభా. ఇర్మియా గ్రంథంలో ప్రభా అయ్యా 9వ అధ్యాయంలో ప్రభా రాసిన స్తోత్రం ప్రభా పరిశుద్ధాత్మడానికి స్తోత్రాలు ప్రభా. ప్రార్థించే స్త్రీలను కనుగొని మనం చదివించక ప్రభా. ప్రార్థించేవారు కావాలన్న ప్రభా. అయ్యా ఈ జూమ్ ద్వారా ప్రభా అనేకులు ప్రార్థన వీరులుగా ప్రభా మలసపడాలి ప్రభా. ప్రార్థన వీరురాలుగా మలసపడాలి ప్రభా. మీరే సహాయం చేసి మహిమ తెచ్చుకోమని ప్రార్థిస్తున్నాం ప్రభా. ఎవరైనా ప్రభు బలహీనలై ఉంటే కనుక వారిని ముట్టి స్వస్థపరచండి, కృప చూపించండి. ఈ రోజు పెళ్లి రోజులు, పుట్టినరోజులు జరుపుకుంటున్న వారిని కూడా దీవించి ఆశీర్వదించమని ప్రార్థిస్తున్నాం ప్రభా. అయ్యా రాజుని స్తోత్రం, జూమ్ని ఇంకనూ ప్రభా ఆశీర్వదించండి. అయ్యా యూట్యూబ్ ద్వారా, ఫేస్బుక్ ద్వారా ప్రభా, ఆన్లైన్ లో ప్రభా అయ్యా రాజు ఇతర దేశాల్లో ప్రభా, ఇతర ప్రభా కంట్రీలు ప్రభా, ఇతర రాష్ట్రాల్లో చూస్తున్న వారందరినీ కూడా అయ్యా పేరు రేపబడటకు ప్రభా, వారు కూడా మండించబడటకు, వారు కూడా ప్రభా అయ్యా రాజుని స్తోత్రం సువార్తకులుగా ప్రభా మనసపడ్డకు ప్రభా, ఇంకనో ప్రభా పరిశుద్ధ కలిగి ప్రభా నీ నామాన్ని హెచ్చించుటకు, నీ యొక్క ప్రభావం వారి మీద కూడా పని చేయడానికి సహాయం చేసి మీరు మహిమ తెచ్చుకోమని అయ్యా అందరినీ కూడా ప్రభా బలపరిచి స్థిరపరచుకొని యేసయ్య శ్రేష్టకరమైన నామలో ప్రార్థించి అడిగి పొందుకున్న మా ప్రియ తండ్రి. నామం పరిశుద్ధపడిన కాక, నీ రాజ్యం వచ్చింది, నీ చిత్తము పరలోకము నిలవేనట్లు భూమి మనదిన ఆహారము దినదిన దయచేసి మడల అపరాధం చేసిన వారిని క్షమించిన ప్రకారం మా అపరాధం కూడా క్షమించు. మమ్మల్ని స్వాధీనం తేక దృష్టిని తప్పించు. రాజ్యము, శక్తి, మహిమ నిరంతరము నీవే ఉన్నావు తండ్రి. తండ్రి అయిన దేవుని ప్రేమ, మా యొక్క యేసుక్రీస్తు వారి
పరిశుద్ధాత్మని మనకి కూడి వచ్చిన వారికి లోక పరిశుద్ధులకు, అలాగే యూట్యూబ్ ద్వారాగా ఫేస్బుక్ ద్వారా ఆన్లైన్ లో చూస్తున్న బిడ్డలందరికీ సదాకాలము తోడు నడిపించుకును గాక. దేవుడు మనందరి రేపుదును గాక. మనందరం మండుచున్న జ్వాల వలి ఉందుము గాక. దేవుడు పనిచేసే పాత్రగా ఉందుము గాక. దేవుడు మెండుగా ఆశీర్వదించును గాక. ఇంట్లో ఉన్న మన దేశంలో ఉన్న లాభాలు లాంటి వారందరూ కూడా మార్పు చెందురు గాక. అయ్యగారు రాజు పాస్టర్ గారు చెప్తాను. ఇందాక ఓకే, థ్యాంక్ యూ. వందనాలండి, అందరికీ వందనాలు. వందనాలండి, వందనాలు. కాపలేదండి, ఆగిపోద్దండి, ఎట్లా మరి ఆపండి.